بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ނައިފަރުގެ ލޮބުވެތި އިއްޒަތްތެރި ރައްޔިތުން، ނައިފަރު ތަމްސީލް ކުރުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ 18 ވަނަ ދައުރަށް އިންތިޚާބު ކުރެއްވި ނައިފަރުގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސިޔާމް، އަޅުގަނޑާއެކީ މި ދަތުރުގަ ބައިވެރިވެވަޑައިގެންނެވި ވަޒީރުން، އިއްޒަތްތެރިން، ނައިފަރުގެ ކައުންސިލް މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުގެ ހަވީރުގެ ވަގުތެއްގަ ފާދިއްޕޮޅު ނައިފަރަށް އަޅުގަނޑު އައުމުން، އަޅުގަނޑަށް ނައިފަރުގެ ލޮބުވެތި އިއްޒަތްތެރި ރައްޔިތުން ތިޔަ ވިދާޅުވި މަރުޙަބާއަށްޓަކާ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، އިސްވެ ވާހަކަފުޅު ދެއްކެވި ބޭފުޅުން އަޅުގަނޑަށް ހަނދާން ކޮށްދެއްވާފައިވާ ފަދައިން، ނައިފަރަކީ ޝައްކެއްވެސް ނެތް ގޮތުގަ އަޅުގަނޑުމެންގެ ޕާޓީއަށް އަދި މިހާރު އަޅުގަނޑަށް ވަރަށް ޚާއްޞަ ރަށެއްގެ ގޮތުގަ ހިމެނިގެން ގޮސްފަވާ ރަށެއް. ނައިފަރަކީ މި ރިޔާސީ އިންތިޚާބުގަ ވަރަށް ވަރުގަދަ ތާއީދެއް އަޅުގަނޑަށް ދެއްވި ރަށެއް. ނައިފަރަކީ މި ބޭއްވުނު ކައުންސިލް އިންތިޚާބުގަ ވެސް ޕީޕީއެމަށް ވަރުގަދަ ތާއީދެއް ދެއްވި ރަށެއް. އަދި ހަމަ އެހެންމެ ނައިފަރަކީ ނައިފަރުން ތި އިންތިޚާބު ކުރެއްވި ކެންޑިޑޭޓް ވެސް އަޅުގަނޑަށް އަދި އަޅުގަނޑުގެ ޕާޓީއަށް ހަދިޔާ ކުރެއްވި ރަށް. އެކަމަށްޓަކާ ނައިފަރުގެ ލޮބުވެތި އިއްޒަތްތެރި ރައްޔިތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު މި ދަންނަވަނީ. ނައިފަރުން އިންތިޚާބު ކުރެއްވި މެމްބަރު އަޙްމަދު ޝިޔާމަށް ވެސް ހަމަ ޝުކުރު ދަންނަވަމުން. އާދެ، ނައިފަރުގެ އަހަރީ ރިޕޯޓް އަޅުގަނޑަށް އިވިގެން މި ދިޔައީ. އެހެންވީމަ، ޕްރިންސިޕަލްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އެބަ ޖެހޭ މި މަދަރުސާގަ ހުރެގެން ވާހަކަ ދައްކާއިރު ތިބޭފުޅުންނަށް ޖަވާބު އަރުވަން. އާދެ، އެއާއެކުވެސް ދަންނަވާލަން ބޭނުންވަނީ ހަމަ ވަރަށް ކުރު ގޮތަކަށް. ކަރުވަރު ކުރައްވާށޭ، މީ އަޅުގަނޑު ވެސް އައި ފަރެއް. މީކީ ތަރައްގީ ނައިފަރެއް ނޫނޭ، މީ ތަރައްގީ އައި ފަރެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ނައިފަރަށް ތަރައްގީ އަންނާނެ. އެކަމާ ދޭތެރޭގަ ހިތްޕުޅުގަ ހަމަ ކުޑަވެސް ޝައްކެއް ނުކުރައްވާތީ، މީ ތަރައްގީއާ ދުރު ފަރަކަށް ނުވާނެ، މީ ތަރައްގީ އައި ފަރެއްގެ ގޮތުގަ އޮންނާނެ ނައިފަރަކަށް ވާނެ. އާދެ، އެއާއެކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ގަބޫލު ކުރައްވާށޭ، 5 އަހަރުގެ ތެރޭގަ ނޫނިއްޔާ މާފު ކުރައްވާ. މި 5 އަހަރުގެ ދައުރުގެ އެންމެ ފުރަތަމަ 3 އަހަރުގެ ތެރޭގަ މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކަމަކާ ދޭތެރޭގަ އިހުމާލުވެފަ އޮތް މިންވަރު އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. މިކަހަލަ ރަށަކަށް އައިމަ 5000 އާބާދީއަކީ ބޮޑު އާބާދީއެއް. އަދި ނައިފަރަކީ މާލޭން އުތުރުގަ މިހިރަ ރަށްތަކުގެ ތެރެއިން ވަރަށް ޚާއްޞަ އެއް ރަށް. މިކަހަލަ ރަށެއްގަ ތަރައްގީގެ ކުރިން އައިސް ހުރި ތަރައްގީ ވީރާނާވެގެން ދާތަން ފެނިގެން ދިޔައިމަ، ނޫނިއްޔާ އާބާދީއާ އެއްވަރަށް މިތަނަށް އަންނަންވާ ޚިދުމަތުގެ ތަރައްގީ ނައިސް ދިޔައިމަ، ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ، މީ ތިބޭފުޅުންގެ ރައްޔިތުންނަށް ވިސްނާ ދެވޭތޯ ބަލަން ޖެހޭ ހަގީގަތަކީ، މީން ދައްކައިދެނީ ކިތަންމެ ސާބިތުކަމާއެކުވެސް ދައްކައިދެނީ، އޭގެ ކުރީގަ މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ، 3 އަހަރެއްހާ ދުވަސްތަކުގެ ތެރޭގަ މިތަނުގެ ތަރައްގީ މަޙްރޫމްވެފަ އޮތް މިންވަރު. މީކީ މި ސަރުކާރު އޭގެ ޒިންމާ އުފުލަން ޖެހޭ ކަމެއް ވެސް ނޫން. އަދި މީކީ ރައީސް މައުމޫނުގެ 30 އަހަރުގެ ރަން ޒަޢާމަތު އޭގެ ޒިންމާ އުފުލަން ޖެހޭ ކަމެއް ވެސް ނޫން. ރައީސް މައުމޫނަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ ތަނަކަށް އަދި ޚާއްޞަކޮށް ނައިފަރާ މި އަތޮޅުގެ އެހެން ބައެއް ރަށްރަށަށް ވަރަށް އެކަށީގެންވާ ތަރައްގީ ގެނެސްދެއްވި ބޭފުޅެއް. އެހެންވެސް މި ވާގޮތަކީ ރޭލް ދަގަނޑެއް އަޅާފަޔަސް، ރޭލް ދަގަނޑުގެ މަތީގަ އަބަދު ދަތުރުކުރަމުން ދާކަމަށް ވަންޏާ، އެ ރޭލް ދަގަނޑަށް ލިބޭ ގެއްލުންތައް މަރާމާތު ނުކުރާކަމަށް ވަންޏާ، އެ ރޭލް ދަގަނޑު މަތީގަ ދަތުރުކުރާ ރޭލެއް ފުރޮޅަލައިގެން ދާނެ. އަޅުމެންނަށް މި ފެންނަނީ މި އިހުމާލުވެގެން ދިޔަ މަންޒަރުގެ ނަތީޖާ އަދު އިޙްސާސް މި ކުރަން ޖެހެނީ ރާއްޖޭގެ ކޮންމެ ދިމާލަކަށް ދަތުރު ކުރިޔަސް. މިހާރު އަޅުގަނޑު މި ފަށަނީ ސުމަކުން ވެސް ނޫން. އިންތިޚާބުގެ ތެރޭގަ މިރަށަށް އައިސް ވާހަކަ ދައްކަމުން އަޅުގަނޑު ހަނދާންވާގޮތުން ވެއްޖާ މިރަށުގެ ވެސް އަޅުގަނޑު ރައްޔިތުން އަރިހުގެ ވާހަކަ ދެންނެވި. އަޅުގަނޑު މި ފަށަނީ ސުމަކުންނެއް ނޫނޭ. އަޅުގަނޑު މި ފަށަނީ 30 ބިލިއަން ރުފިޔާ، ނޫނިއްޔާ 30,000 މިލިއަން ރުފިޔާގެ ދަރަންޏަކުންނޭ. އޭގެ މާނަޔަކީ، ބިމާ ހަމަޔަށް އައުމަށްޓަކާ އެބަ 30,000 މިލިއަން ފޫޓު އަޅުގަނޑު ދަތުރު ކުރަން ޖެހޭ. އެހާ ހިސާބުން ކިރިޔާ މި އިންދާ އޮށެއްގެ ނިރު އަޅުގަނޑުމެންނަށް ފެންނަ ހިސާބަށް މި އަންނަނީ. އެހެން މި ދަންނަވާ ސަބަބަކީ، ގާނޫނު އަސާސީގަ ދެންމެ އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދެއްވި ފަދައިން، ތަރައްގީ ކަށަވަރު ކުރުމަށްޓަކާ ރައްޔިތުންނަށް ބޭނުންވާ ހުރިހާ އަސާސީ ހައްގުތަކަކީ ރައްޔިތުންނަށް ލިބެން ޖެހޭނެ ކަމެއް ކަމުގަ އެކަށައަޅާފަ އެހެރީ ނިންމާފަ. އެހެންނަމަވެސް، ގާނޫނު އަސާސީގެ އެކަށަ ނާޅާ ކަމަކީ، މި ތަރައްގީ ހޯދާ ދިނުމަށްޓަކާ ކޮންމެ ސަރުކާރަކަށް މިތަން ހާސް މިލިއަން ރުފިޔާ ލިބެންވާނެ ކަމަށް ގާނޫނު އަސާސީ ކަނޑައަޅާ ނުދެނީ. އަދި ނުވިތާގަ ސަރުކާރަކަށް މި ދިމާވާ ދައްޗަކީ، ކުރީގަ ސަރުކާރެއްގަ އިސްކޮށް ހުންނެވި ބޭފުޅަކު އަމަލުކުރެއްވި ޣައިރު ޒިންމާދާރު ކަމުގެ ސަބަބުން އެކި އެކި ތާށި ވާ ކަހަލަ ގާނޫނުތައް ހަދާ މަޖިލިހުން އަޅުގަނޑުމެން ފާސްކުރި. އެއީ، ދައުލަތުގެ ހަރުމުދާ ވިއްކުމާ، ދައުލަތުގެ ފަޅުރަށްތައް ދޫކޮށްލުމާ، މިކަހަލަ އެތައް ރައްޔިތުންނަށް ގެއްލުންވާ ކަންތައްތަކެއް ވެގެން ދިޔާމަ، ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ވަކާލާތު ކުރަމުން ދިޔަ ބައެއް އޭގެ ތެރޭގަ އަޅުގަނޑު ވެސް ހިމެނޭ ގޮތަށް، އަޅުގަނޑުމެން ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށްޓަކާ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ބަހެއް އޮވެގެން ނޫނިއްޔާ ނުކުރެވޭނެ ކަންތައްތަކެއް އެކަށައަޅާފަ މާލިއްޔަތު ގާނޫނުގެ ނަމުގަ ގާނޫނެއް ފާސްކުރީ. އޭގެ ސަބަބުން މިހާރު މި ނުކުންނަ މައްސަލަޔަކީ، އެ ގާނޫނު އެހެން އޮވެގެން ސަރުކާރުން ކުރަން ބޭނުންވާ ކަންތައްތައް ކުރުމުގަ ރައީސް ވަހީދަށްވެސް ދަތިތަކާ ކުރިމަތިލައްވަން ޖެހިވަޑައިގެންނެވި. އަދި އެމަނިކުފާނުގެ ނަސީބު ދެރަކަމުން، އެމަނިކުފާނުގެ ޕާޓީގެ މެމްބަރަކުވެސް ރައްޔިތުންގެ މަޖިލީހުގަ ނެތުމާ އެކީ، އެމަނިކުފާނު ބޭނުންވި ކަންކަން ކުރެއްވުމަށްޓަކާ، ރައްޔިތުންގެ ތަރައްގީއަށް ބޭނުންވި ފައިސާ ހޯއްދަވާ ދެއްވުމަށްޓަކާ ހަމަ ދަތި ދިގު ރާސްތާއެއް ކަޑައްތު ކުރަން ޖެހިވަޑައިގަތީ. އަޅުގަނޑުމެން ވެސް މި ދިމާވާ މައްސަލަޔަކީ މީ. މިހާރު ދުނިޔޭގަ އެންމެ އަގުހެޔޮކޮށް ލާރި ލިބެން އޮތް ދުވަސްވަރަކީ މީ. އެހެންނަމަވެސް، 1000 ރުފިޔާ ދައުލަތުން ދަރަންޏަށް ނަގަން ބޭނުންވި ކަމުގަ ނަމަވެސް ރައްޔިތުންގެ މަޖިލީހަށް އެބަ ދާންޖެހޭ. ރައްޔިތުންގެ މަޖިލީހަށް ގޮސްގެން ކަންކަން ކުރުމަކީ، އަޅުގަނޑު މިހާރު ނުދަންނަވާނަން، މިހާރު ރައްޔިތުން މަޖިލީހުން އަޅުގަނޑުމެންނަށް އެބަ ކަންކަން ވޭ. އަދި ﷲ ރަޙްމަތާއެކީ، ރައްޔިތުންގެ އެހާ ބޮޑު ތާއީދެއް 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ޕީޕީއެމަށާ ޕީޕީއެމް ކޯލިޝަން ތަމްސީލް ކުރާ އަނެއް ދެ ޕާޓީއަށް ދެއްވުމާ އެކީ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ނަސީބު ހެޔޮވެގެން ދާކަމަށް ޤަބޫލު ކުރެވޭ. އެހެން ނަމަވެސް، ކުރުކޮށްލާފަ މި ވާހަކަ ދަންނަވާކަމަށް ވެސް ދަންނަވަން މި ޖެހެނީ، އެކަން އެހެން އޮތްކަމުގަ ވީ ނަމަވެސް، އަދި ރައްޔިތުން ކިތަންމެ އިތުބާރު ކުރައްވައިގެން ރައީސުލްޖުމްހޫރިއްޔާގެ މަތިވެރި މަޤާމަށް ޚިދުމަތް ކުރުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ދެއްވި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑަށް ކަންކަން ކުރެވެން މިއޮތީ ހަމަ ރައްޔިތުންގެ ތާއީދާ އެކީގަ. ރައްޔިތުންގެ ތާއީދު ދައްކަވަން ޖެހެނީ ހަމައެކަނި ނައިފަރަކުންނެއް ނޫން. ނައިފަރުން ރައްޔިތުންގެ ތާއީދު ދައްކަވަން ޖެހެނީ ދައުލަތުން މިހެން ހުށަހަޅާ މިކަހަލަ މައްސަލަތަކުގަ ނައިފަރު ތަމްސީލް ކުރައްވައި އިންނެވި މެމްބަރަކަށް ދެވަނަ ފުރުޞަތެއް ނެތްކަން އަބަދުމެ އަބަދު ހަނދާންކޮށްދޭން އެބަ ޖެހޭ. ސަރުކާރުން ރައްޔިތުންގެ ތަރައްގީއަށް ބޭނުންވާ ފައިސާ ހޯދަން ރައްޔިތުންގެ މަޖިލީހަށް ދިޔާމަ، އަޙްމަދު ޝިޔާމަކަށް ޗޮއިސްއެއް ނޯންނާނެ. ހަމަ ދެއްވަން ޖެހޭނެ ވޯޓު. ހަމަ އެގޮތަށް ނައިފަރުން ވިދާޅުވަން ޖެހޭނެ ހިންނަވަރު މެމްބަރ އަރިހުގަވެސް. އެއީ އަދި އެމްޑީޕީ މެމްބަރަކަށް ކަމުގަ ވިނަމަވެސް އެ ވާހަކަ ހަމަ ނައިފަރުން ވެސް ވިދާޅުވަން ޖެހޭނެ. އަދި ޖުމްހޫރީ ޕާޓީގެ މެމްބަރުން އަރިހުގަވެސް ހަމަ ނައިފަރުން ވެސް އެ ވާހަކަ ވިދާޅުވަން ޖެހޭނެ. އަދި ނުވިތަނެއްގަ އެ މެމްބަރުން އަރިހަށް ތިބޭފުޅުން ޒިޔާރަތް ވެސް ކުރައްވަން ޖެހޭނެ. ރައްޔިތުން މަގާމުތަކަށް ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށްޓަކާ މީހުން އިސްކުރަނީ މަތިވެރި އުއްމީދުތަކެއް އޮންނާތީ. ނައިފަރާ ގުޅިފަ ހުރި އުއްމީދުތަކުގެ ވާހަކަ ދެންމެ އަޅުގަނޑަށް އިވިގެން އެ ދިޔައީ. ހަމަ ނައިފަރު ގޮތަށް ރާއްޖޭގެ އެކި ހިސާބުން، އަތޮޅުތަކުގެ އެކި ހިސާބުން މިއަންނަނީ ހަމަ މިކަހަލަ އުއްމީދުގެ އިލްތިމާސްތަކެއް. މި އިލްތިމާސްތައް ފުރިހަމަ ކުރަން އަޅުގަނޑުމެން ބޭނުން. އަޅުގަނޑުގެ ޕާޓީއަކީ އަދި އަޅުގަނޑަކީ ވައުދު ވެއްޖެ ކަމަށް ވަންޏާ އެ ވައުދަށް އިޙްތިރާމް ކުރާނެ މީހެއް. އިރާދަކުރެއްވިޔާ މިހާތަނަށް ވަކިވަކި ރަށްރަށުގަ ވަކިވަކި ކަންތައްތަކުގެ ވާހަކަ ނުދެއްކިޔަސް، މުޅި ދިވެހި ރާއްޖެއަށާ، މުޅި ދިވެހި ޒުވާނުންނަށާ، އަދި ދުވަސްވަމުން މިދާ ބޮޑެތި އާއިލާތަކަށާ، އަދި އަންހެނުންގެ ހައްގުތައް ގެއްލިގެން ދިޔަ ހިނދު، ގެއްލިފަވާ ހިނދު، އަންހެނުންގެ ހައްގުތައް އަނބުރާ އިއާދަ ކޮށްދިނުމަށްޓަކަޔާ، ކުށް މަދުކުރުމަށްޓަކަޔާ، އަދި ބޮޑެތި ޖަރީމާތަކަށް އަރައިގަންނަ މީހުންނަށް ބޮޑެތި ޖަރީމާތައް ހިންގިޔަ ނުދިނުމަށްޓަކާ، ޑިޓަރެންޓެއްގެ ގޮތުގަ، ހުރަހެއްގެ ގޮތުގަ، ބޮޑެތި ގާނޫނީ ބަދަލު ގެނެވުމާ، މިކަހަލަ އެތައް ކަމެއް ކޮށްގެން، ރައްޔިތުންގެ އުއްމީދުތަކެއް އަޅުގަނޑުމެންގެ ސަރުކާރާ ދޭތެރޭ އުފެދިގެން މިއުޅެނީ. ރައްޔިތުންގެ ހަމަޖެހުން އައިސް މިއޮތީ މިކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ކޮށްގެން. އަދި ހަމަ އެހެންމެ ތިބޭފުޅުން ގަބޫލު ކުރައްވާނެ، އަޅުގަނޑުމެންގެ ސަރުކާރު ވެރިކަމަށް އައުމާ ހަމަޔަށް ދަންދެން، އަޅުގަނޑުމެންގެ ދާޚިލީ ކަންކަމާ މުޅި ދުނިޔެއިން ބެހެމުން ދިޔަ، ޚާއްޞަކޮށް އެއްވަނަ ދުނިޔޭގެ ބޮޑެތި ބާރުތަކުން ބެހެމުން ދިޔަ. އެހެންނަމަވެސް، ﷲ ރަޙްމަތާއެކީ، ގާނޫނީ ސަރުކާރެއް އުފެދުމާއެކީ، މިކަހަލަ އުނދަގޫތަކުން ވެސް އަޅުގަނޑުމެން އެބަ ސަލާމަތްވޭ. އަދި ހަމަ އެހެންމެ، ރައްޔިތުންގެ ހައްގު ހޯދާ ދިނުމަށްޓަކާ، ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ކޮށްދިނުމަށްޓަކާ، މުޅި ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ކޮށްދިނުމަށްޓަކާ، އަޅުގަނޑުމެން އަވަދި ނެތި އެތަން މިތަނަށް މި ދަތުރު ކުރަނީ، ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ކޮށްދިނުމަށްޓަކާ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ތިބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާނެ. އަޅުގަނޑުމެން މި ކުރާ ބޮޑެތި މަސައްކަތްތަކުގެ ނަތީޖާގެ ގޮތުން، އަޅުގަނޑު މިއަދުވެސް ދިވެހިރާއްޖޭގެ އިންވެސްޓް ކޮށްގެން އުޅޭ ބޮޑު އިންވެސްޓަރަކާ ހެނދުނު ބައްދަލުކުރިއިރު އަޅުގަނޑު ބުނި، އަޅުގަނޑު އުފާވާނެ، ރައްޔިތުން ދެކޭނެ އަޅުގަނޑަށް ކަމެއް ކޮށްދެވިއްޖެ ކަމަށް. ޕީޕީއެމްގެ ސަރުކާރަކަށް، ޕީޕީއެމްގެ ޕާޓީ މެދުވެރިކޮށް، އަދި ރައްޔިތުން، ޕީޕީއެމްގެ ސަރުކާރުން ރައްޔިތުންނަށް ކަމެއް ކޮށްދެވުނު ކަމަށް ދެކޭނެ. މި ދެ އަހަރުގެ ތެރޭގަ މާލެއާ ހުޅުލެއާ ދޭތެރޭގަ ބްރިޖް ގާއިމް ކުރެވިފަ. އަދި ހުޅުމާލޭގަ އަޅުގަނޑުމެން އިޚްތިޔާރުކޮށްގެން މިއުޅޭ ނޫނީ އަޅުގަނޑުމެން ހަދާ ދެވޭތޯ މި މަސައްކަތް ކުރާ ޔޫތު ވިލެޖް ހެދިއްޖެ ކަމަށްވަންޏާ މުޅި ދިވެހިރާއްޖެ ތަރައްގީ އަންނާނެ ކަމާ ދޭތެރޭގަ އެއްވެސް ޝައްކެއް ނުކުރާނެ. އުއްމީދުތަކެއް އޮވެގެން ހުޅުމާލޭގެ ބިމުގެ އަގު މިހާރު ދެގުނައަށް އުފުލިގެން އެ ދިޔައީ. ﷲ ރަޙްމަތާއެކީ އަޅުގަނޑުމެން މިކަން ކުރާނަން. އަޅުގަނޑުމެން މި ހުށަހަޅާ ބޮޑެތި މަޝްރޫޢުތަކީ ދެވަނަ ދެކަމެއް ކުރާކަށެއް ނޫން. ރައްޔިތުންގެ ޚަޒާނާ މުއްސަނދި ކުރަން. ރައްޔިތުންގެ ޚަޒާނާއަކީ ބަޖެޓުގެ ބޮޑު އަދަދެއްގެ ފައިސާ ޖެހީމަ ޚަޒާނާއަށް މުއްސަނދިކަން އަންނަ ކަމެއް ނޫން. ރައްޔިތުންގެ ޚަޒާނާއަކީ ރައްޔިތުންގެ ޚަޒާނާއަށް ފައިސާ ލިބޭނެ ގޮތްތަކެއް ހޯދާދިނީމަ ތަނަވަސްވެގެންދާ ޚަޒާނާއެއް. އަދި ޒުވާނުންނަށް ވަޒީފާއަށް ފުރުސަތު ލިބިގެން ދާނީ. އަޅުގަނޑަށް މި އަތޮޅަށް ގޮއްސަ ކުރަންޖެހޭ އެންމެ ބޮޑު މަސައްކަތަކީ މިތާ ކައިރީގެ މިހިރަ ރިސޯޓްތަކުން ނައިފަރުގެ އަދި ހިންނަވަރުގެ ޒުވާނުންނަށް ވަޒީފާއަށް ފުރުސަތު އިތުރުވެގެން ދޭތޯ މަސައްކަތް ކުރުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އެ މަސައްކަތް ކުރާނަން އަޅުގަނޑު އެނބުރި މާލެއަށް ގޮއްސަ. އަދި އަޅުގަނޑުމެން ހިންގަން މި ޚިޔާލުކުރާ ބޮޑެތި މަޝްރޫޢުތަކަށް ބޭރު ދުނިޔެ އަދި ބޭރުގެ އިންވެސްޓަރުންގެ ސަމާލުކަން މިއޮތީ، ނޫނިއްޔާ އެމީހުންގެ ޝައުގުވެރިކަން މިއޮތީ، ދިވެހިރާއްޖޭގެ މިހާރު މިއޮތް ސަރުކާރަކީ ގާނޫނީ ސަރުކާރަކަށް ވުމުގެ އިތުރުން އުއްމީދުތަކެއް އެ ސަރުކާރަކާ ގުޅިފަ އޮތް ސަރުކާރެއް ކަމަށް ގަބޫލު ކުރެވޭތީ. ދިވެހިރާއްޖޭގެ މިހާރު މި ސަރުކާރަކީ ގާނޫނަށް ޙުރުމަތްތެރިކޮށް ހިތާނެ ސަރުކާރެއް ކަމަށް ގަބޫލު ކުރެވޭތީ. ދިވެހިރާއްޖޭގެ މިހާރު މި ސަރުކާރަކީ ދިވެހިރާއްޖޭގެ އާބާދީގެ އެންމެ ބޮޑު ބަޔަކީ ޒުވާނުން ކަމުގަ ވެގެން ދާއިރު، ޒުވާނުންނަށް ހަމަޖެހުން ގެނެސްދިނުމަށްޓަކާ އިޚްލާޞްތެރި މަސައްކަތްތަކަކާ ތަފްސީލް މަޝްރޫޢުތަކެއް ރޭވި އަދި އެއަށް ފައިސާ ހޯދުމަށް މަސައްކަތް ކުރާ ސަރުކާރަކަށް ވާތީ. ދިވެހިރާއްޖޭގެ މިހާރު އޮތް ސަރުކާރަކީ ގާނޫނަށް ބޯލެވުމާ އެކީ، ދިވެހި ރައްޔިތުންނަށް ހަމަޖެހުން ގެނެސްދިނުމަށް މަސައްކަތް ކުރާ ސަރުކާރަކަށް ވާތީ. ހަމަ ކުޑަކުޑަ މިސާލެއް ވެސް ދަންނަވާލާނަން. މީކީ ގައުމުގެ ނިސްބަތުން ބޮޑު ކަމަކަށް ނުވެދާނެ. ސޫރިޔާގެ ޖަލުގަ އެތައް ދުވަހެއް ވަންދެން ހައްޔަރުވެފަ ހުރި ދިވެއްސެއް އިރާދަކުރެއްވިއްޔާ ﷲ ރަޙްމަތާއެކީ ކޮންމެސް ވަރެއްގެ އުއްމީދެއް ލިބިގެން މިހާރު ސަރުކާރުން މި މަސައްކަތް ކުރަނީ އޭނަ މިންޖު ކުރުމަށް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަން ކުރާނަން. މިއަދު އަޅުގަނޑުމެންނަށް ހަމަ ޚަބަރު ލިބިގެން މި ދިޔައީ ނައިފަރުގަ މިކަހަލަ ވާހަކައެއް ދައްކާއިރު، ނައިފަރުގެ މަންމަޔަކާ ދަރިފުޅަކު ކޮޅުނބުގަ ވަނީ ގެއްލިފަ. އަޅުގަނޑުމެން މިހާރު ކޮޅުނބު ނޫނިއްޔާ ސިލޯނު ސަރުކާރާ ގުޅިގެން މި މަސައްކަތް ކުރަމުން މި ގެންދަނީ މި ދެމައިން ފެނޭތޯ ކުރާ މަސައްކަތް. މި ހުންނަނީ މުޅި ރާއްޖެއަށް ބޭނުންވާ ކަންތައްތައް ކުރުމަށް އަޅުގަނޑުމެންގެ ވަގުތު ގެއްލިގެން ދާއިރު، ވަގުތު އަޅުގަނޑުމެން އެކަންކަމަށް ހޭދަ ކުރާއިރުވެސް މި ހުންނަނީ ވަކިވަކިން އަޅުގަނޑުމެން ކުރަންޖެހޭ ބޮޑެތި މަސައްކަތް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް މިހެން ދަތިވެފަ ހުރި ހުރިހާ މައްސަލަތަކެއް ހައްލުކުރަން ކުރާ މަސައްކަތް. ނައިފަރާ ދޭތެރޭގަ ނޫނީ ނައިފަރުގެ ތަރައްގީއާ ދޭތެރޭގަ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑު ހަމަ ނައިފަރުގަ ދަންނަވާލަން ބޭނުންވަނީ، ނައިފަރަކީ 500 އަށްވުރެން ބޮޑު އާބާދީއެއް އޮތް ރަށެކޭ. ނައިފަރަކީ އުތުރުގަ ހިމެނޭ ރަށްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ރަށް. އެހެން ޤަބޫލުކުރައްވާ، އަޅުގަނޑެއް ނުދަންނަވާނަން މިއަހަރުގެ ނިޔަލަށް މިވެނި މިވެނި ކަންކަން ނިމިގެން ދާނެ. ރައްޔިތުން އަޅުގަނޑު އިންތިޚާބު ކުރެއްވީ ނޫނިއްޔާ ޕީޕީއެމަށް ސަރުކާރެއް ހިންގުމުގެ ޖާގަ ތިދެއްވީ 5 އަހަރުގެ މުއްދަތަކަށް. މި 5 އަހަރުގެ ތެރޭގަ ކުރަން މިއުޅޭ ކަންތައްތަކީ އާއްމުވެގެންވާ ތަނަވަސްކަން މުޅި ދިވެހި ޒުވާނުންނަށް ލިބިގެން ދިޔުން. އާއްމުވެގެންވާ ހަމަޖެހުމާ އަދި މުޅި ދިވެހިރާއްޖެ އަމާންވެގެން ދިޔުން. އަދި ތަހުޒީބީ މުޖްތަމައެއްގަ ޑިމޮކްރެޓިކް ހަމަތަކުގެ މަތިން ސަރުކާރެއް ހިންގާއިރު، ރައްޔިތުން އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުމާއެކީ، އޯގާތެރިކަމާއެކީ، ދޮށީ ރައްޔިތުންނާ ދޭތެރޭގަ ވެސް ކަންތައްތައް ކުރާނެ ނިޒާމްތަކެއް ހަމަޖެހިފައި ސަރުކާރަކަށް ހެދުމަށްޓަކާ ކުރާ މަސައްކަތް. ދުވަސްވީ މީހުންނަށް 5000 ރުފިޔާގެ އިނާޔަތެއް މި ދެވެނީ ދައުލަތުގެ ބަޖެޓަކުންނެއް ނޫން. ދުވަސްވީ މީހުންނަށް 5000 ރުފިޔާގެ އިނާޔަތެއް ދެމުން މި ގެންދަނީ ވެސް ހަމަ ވިސްނުންތެރިކަމާއެކީ ކަންތައްތަކެއް ކޮށްގެން. އަދި ހަމަ އެހެންމެ މަސްވެރިންނަށް ބެޔަސް ނުބެޔަސް 10,000 ރުފިޔާގެ އިނާޔަތެއް ދޭން އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަނީކީ ސަރުކާރުގެ ބަޖެޓަކުންނެއް ނޫން. އެވެސް އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް ކަންތައްތަކެއް ކޮށްގެން. ޤަބޫލުކުރަން ޖެހެނީ މިހިރީ ހައްތަހާވެސް ދިވެހިރާއްޖެއަށް، މުޅި ދިވެހިރާއްޖެއަށް އާއްމުވެގެންދާ ފައިދާތަކެކޭ. މުޅި ދިވެހިރާއްޖެއަށް ބޭނުންވާ ކަންކަމެކޭ ފުދިގެން މިދަނީ. ބޭރުގަ ކިޔަވަން ތިބި ކުދިންނަށް ނޫނިއްޔާ ޙައްޖުގެ މަތިވެރި އަޅުކަން ކުރުމަށް ތައްޔާރުވަމުން މިހާރު އަންނަ ދިވެހި ޙައްޖާޖީންނަށް ނޫނިއްޔާ ރަށުން ބޭރަށް ފުރައިގެން ދާން ބޭހަށް ދާން ވެފަ ހުރި ދިވެހި ރައްޔިތަކަށް އަޅުގަނޑު ދަންނަވާލަން ވާހަކައެއް މިއަދު ޑޮލަރު ގަންނަން ލިބޭތޯއޭ؟ މިއަދު ޑޮލަރު ގަންނަން ލިބެނީ ކިހާވަރަކަށްތޯއޭ؟ މިކަންކަމަކީ މުޅި ދިވެހިރާއްޖެއަށް އާއްމުވެގެންދާ، ދިވެހިރާއްޖެއަށް އެންމެ ފައިދާ ލިބޭ ކަންކަން. މިކަންކަން ކުރުމާއެކީ ދެން އަޅުގަނޑު ކުރިމަތިލާން މިޖެހެނީ ވަކިވަކި ރަށްރަށުގަ ހުރި މައްސަލަތަކަށް. ވަކިވަކި ރަށްރަށުގަ ހުރި މައްސަލަތަކަށް ބަލާ، ނައިފަރުގެ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ އަޅުގަނޑަށް ވެސް އެނގޭ ކަރަންޓުގެ މައްސަލަ، ނަރުދަމާގެ މައްސަލަ، މިހެން ގޮސް އެތައް މައްސަލައެއް ވިދާޅުވި. ސިއްހީ ދާއިރާގެ މައްސަލަތަކުގެ ވާހަކަ ވިދާޅުވި. ނައިފަރަކީ އުތުރުގެ މި ސަރަހައްދުގަ އެންމެ މުހިއްމު ހަސްފަތާލު ހުރި ރަށްކަމަށް ވެދާނެ. އެހެންނަމަވެސް މިއާއެކީ ހަމަ ދަންނަވާލަން އޮތީ، މިއާ އެކީ ދަންނަވާލަން އޮތީ އުނގޫފާރުގަ އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ވަރުގަދަ ހޮސްޕިޓަލެއް އެބަ ހުޅުވޭ. އުނގޫފާރުގަ އެކަން ނުވެ މިދަނީ އަޅުގަނޑަށް ވަގުތު ނެތިގެން އަދި ޒިޔާރަތް ނުކުރެވޭތީ. ހޮސްޕިޓަލުގެ ކަންތައްތައް އޮތްގޮތް ނޫނީ ސިއްހީ ދާއިރާގެ ކަންތައްތައް އޮތްގޮތް ވެސް އަޅުގަނޑު ދަންނަވާލާނަން. މި ވާހަކަ ދެންނެވުމުގެ ބޭނުމަކަށް ވަނީ ތިބޭފުޅުން ތި ކުރައްވާ އިންތިޒާރުތަކަށް ކޮންމެސް ވަރެއްގެ ޖަވާބު ދިނުމާ އެކީ، އަޅުގަނޑާ އެކީ ކެތްތެރިކަމާއެކީ ކުރިއަށް ވަޑައިގަންނަވާށޭ ދެންނެވުމުގެ ބޭނުމުގަ. އަޙްމަދު ޝިޔާމަށް އަޅުގަނޑު ކުރި އިލްތިމާސަކީ، އަދި ނައިފަރުގެ ރައްޔިތުންނަށް އަޅުގަނޑު މި ކުރާ އިލްތިމާސަކީ، އަޅުގަނޑަކަށް ހަމައެކަނި އަޙްމަދު ޝިޔާމް އަޅުގަނޑު ޕާޓީއަކަށް ރައްޔިތުން މަޖިލިސްގަ ނައިފަރު ތަމްސީލު ކުރަން ލިބިގެން އަޅުގަނޑަކަށް ނުފުދޭ. އަޅުގަނޑުގެ ޕާޓީގެ ކޯލިޝަންގެ ތެރޭގަ ކޮންމެސް ވަރެއްގެ ނުތަނަވަސްކަމެއް އެބަ އުޅޭކަން ހަމަ ހުރިހާ ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާނެ. ރައްޔިތުން މަސައްކަތް ކުރައްވަން ޖެހެނީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތް ނުތަނަވަސްކަން ތަނަވަސްކަމަކަށް ބަދަލުވެގެން ދިޔުން ނޫނީ ހިތްހަމަޖެހޭ ކަމަކަށް ބަދަލުވެގެން ދިޔުން. ރައްޔިތުން އަޅުގަނޑުމެންގެ ކޯލިޝަނުން ނޫނިޔާ އިއްތިހާދުވެގެން ނުކުތީމަ، ޕީޕީއެމްގެ ރައީސަށް، ރައީސް މައުމޫނަށް ކުރާ ތާއީދަކާ، އެމަނިކުފާނަށް ކުރާ އިތުބާރަކާ، އަދި އަޅުގަނޑުގެ ޕާޓީއަކީ ދިވެހި ރައްޔިތުންގެ ޙައްޤުގަ ވަކާލާތުކޮށް މަސައްކަތް ކުރާ ޕާޓީއެއް ކަމަށް ގަބޫލުކުރާތީ، ވަރަށް ވަރުގަދަ ތާއީދެއް އެވަނީ އެކި ޕާޓީތަކުން ނުކުމެވަޑައިގެންނެވި އިއްތިހާދުގަ ހިމެނޭ ކެންޑިޑޭޓުން އަރުވާފަ. މިހާރު ހޮވިވަޑައިގަތުމަށް ފަހު، ދެން ޕާޓީގެ ތެރޭގަ ނޫނިޔާ އިއްތިހާދުގެ ތެރޭގަ އުފެދޭ މައްސަލަތަކާ ގުޅިގެން، ރައްޔިތުންނަށް ތަނަވަސްކަން ހޯދާ ދިނުމަށްޓަކާ، ރައްޔިތުންނަށް ފުއްދާދޭންވެފަ ހުރި ބޮޑެތި ބޭނުންތައް ފުއްދާ ދިނުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ، އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭ މައްސަލަޔަކާ ގުޅިގެން އެކަންކަމަކަށް ހުރަސްއެޅިގެނެއް ނުވާނެ. އެއީ އަޙްމަދު ޝިޔާމް ވެސް، ނައިފަރުގެ ރައްޔިތުން ވެސް، އަދި އެހެން ރަށްރަށުގެ ރައްޔިތުން ވެސް ވަޑައިގެން އެބޭބޭފުޅުންގެ ޕާޓީގެ ލީޑަރުން އަރިހުގަ ދައްކަން ޖެހޭ ވާހަކައެއް. އަދި އެ ޕާޓީތަކުން އެކި ދާއިރާތަކަށް އިންތިޚާބުވެފަ ތިބި ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުން އަރިހުގަ ވެސް ކުރައްވަން ޖެހޭ އިލްތިމާސެއް. ރައްޔިތުން ވޯޓު ދީފަ މިއޮތީ އަނެއްކާވެސް ރަނގަޅު ބަދަލަކަށް. ރައްޔިތުން ވޯޓު ދިނީކީ ހަމައެކަނި ރިޔާސީ އިންތިޚާބުގަ ކާމިޔާބު ކުރި ކެންޑިޑޭޓަކަށެއް ނޫން. ރައްޔިތުން ވޯޓު ދީފަ މިވަނީ ރައްޔިތުންގެ އުއްމީދުތަކެއް ހާސިލް ކޮށްދިނުމަށްޓަކާ ބަޔަކަށް ދިން ވޯޓެއް. އެ ވޯޓު ތަކުރާރު ކޮށްފަ މިވަނީ ނޫނީ އެ ވޯޓު އިތުރަށް ސާބިތު ކޮށްދީފަ މިވަނީ ރައްޔިތުންގެ މަޖިލީހުގަ މިފަހަރު ދިވެހިރާއްޖޭގެ ރައްޔިތުން އަޅުގަނޑުމެންގެ އިއްތިހާދަށް ދިން ވަރުގަދަ އަޣުލަބިއްޔަތު. އެމަ މި އަޣުލަބިއްޔަތު އޮވެގެން ކަންކަން ކުރެވެން ޖެހޭނެ. ރައްޔިތުންގެ މަޖިލިސް ހަރަކާތްތެރި ވާނީ މިގޮތުގަ ކަމަށް އަޅުގަނޑު ދެކެން. އަދި މި އަޣުލަބިއްޔަތު އޮވެގެން އަޅުގަނޑުމެންގެ ކޯލިޝަންގެ ތެރޭގަ ނުތަނަވަސްކަން އޮތް ކަމުގަ ވީނަމަވެސް، ކޯލިޝަންގަ ތިއްބެވި މެމްބަރުން، ރައްޔިތުން ތަމްސީލު ކުރައްވަން ތިއްބެވި މެމްބަރުންގެ ތެރޭގަ ސަރުކާރުން ކުރާ ކަންތައްތަކަށް، ރައްޔިތުންގެ މަސްލަހަތަށް، ރައްޔިތުންގެ މަންފާއަށް، ރައްޔިތުންގެ ކުރިއެރުމަށް ކުރާ މަސައްކަތްތަކަށް އެބޭފުޅުން ޖެހިވަޑައިގަންނަވާނެ އެއްބާރުލުން ދެއްވަން. މީ ހުރިހާ ރައްޔިތުން އެބޭބޭފުޅުންގެ މަންދޫބުންނަށް އަދި އެހެން މަންދޫބުންނަށް ވެސް އިލްތިމާސް ކުރައްވާ ކަށަވަރު ކުރައްވަން ޖެހޭ ކަމެއް. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މަސައްކަތް ކުރާނީ ރައްޔިތުންނަށް ކަންތައްތައް ކޮށްދޭން. ސިއްހީ ދާއިރާ، ނައިފަރުގެ ސިއްހީ ދާއިރާ ބެހޭގޮތުން ވާހަކަ ދަންނަވާއިރު އަޅުގަނޑު ދަންނަވާނަން. އަޅުގަނޑުމެންނާ ދިވެހި ޒައާމަތު ހަވާލުވި ހިސާބުން ފެށިގެން ކުރެވުނު އެންމެ ބޮޑު މަސައްކަތަކީ، ސިއްހީ ދާއިރާއަށް ކުރެވުނު އެންމެ ބޮޑު މަސައްކަތަކީ، ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ މިހިރަ ސިއްހީ ފަރުވާ ދޭ އެކި އެކި ތަންތަން ގްރޭޑް ކުރުމުގެ މަސައްކަތް. 200 މީހުންގެ އާބާދީގަ ހުންނަ ވަރުގެ ސިއްހީ ވަސީލަތެއް ނޫން، 5000 މީހުންގެ އާބާދީއެއްގަ ހުންނަން ވާނެ. އަދި 5000 މީހުންގެ އާބާދީއެއްގަ ހުންނަ ސިއްހީ ވަސީލަތެއް ނޫން، 10,000 ނޫނީ އެއަށްވުރެން ބޮޑު އަތޮޅެއްގަ އޮންނަން ވާނެކީ. ތަފާތު ދަރަޖަތަކެއް މިހިރީ. ހުރިހާ ރަށެއްގަ އެއްވަރުގެ ވަސީލަތްތަކެއް ނުހުންނާނެ. އެންމެ ފުރަތަމަ ކުރެވުނު މަސައްކަތަކީ ސިއްހީ ދާއިރާއަށް އަޅާލުމަށްޓަކާ، ސިއްހީ ދާއިރާއަށް އަޅާލުމަށްޓަކާ މިދެންނެވި ގޮތަށް ސިއްހީ ވަސީލަތްތައް ރާއްޖޭގެ އެކި ހިސާބުގަ ހުރި ގޮތް ގްރޭޑް ކުރެވުނީ. އަދި ސިއްހީ ދާއިރާގެ ޕްރެކްޓިޝަނަރުން، ޑޮކްޓަރުން، އަދި ސިއްހީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ގަބޫލުކުރައްވާ ފެންވަރަކަށް އެ ދާއިރާތައް ތަރައްގީ ކުރުމަށްޓަކާ ކުރަންޖެހޭ ވަސީލަތްތައް މިހާރު އޮތީ އެކަށައަޅާ ނިންމާފަ. ދެން މި ޖެހޭ މަސައްކަތަކީ އެ ދާއިރާއަށް ބޭނުންވާ ވަސީލަތް ހޯދުމަށް ހޯދަންޖެހޭ ފައިސާ ހޯދުމުގެ މަސައްކަތް. ދެވަނައަށް ކުރެވުނު މަސައްކަތަކީ، ސިއްހީ ދާއިރާގެ ހުރިހާ ތަނަކަށް އެއްވަރަށް ވަސީލަތްތައް ގާއިމްކޮށް ނުދެވޭނެތީއާ، އަދި ގާއިމްކޮށްދޭން ނުޖެހޭނެތީ، އަޅުގަނޑުމެން މިކުރި މަސައްކަތަކީ، އޭރު އަޅުގަނޑުމެން ދަންނަވާލިން އިރާދަކުރެއްވިޔާ މިއަހަރުގެ އޯގަސްޓް މަހުގެ ނިޔަލަށް ނޫނީ ސެޕްޓެމްބަރާ ހަމަޔަށް ދާންވާއިރަށް މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ އަޅުގަނޑުމެން ގާއިމް ކުރާނަމޭ އެމްބިއުލޯންޗުގެ ޚިދްމަތް. ބަލިމީހުން އުފުލުމުގެ ޚިދްމަތް އަޅުގަނޑުމެން ގާއިމް ކުރާނަމޭ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އެ ޚިދްމަތް ގާއިމް ކުރުމަށްޓަކާ. އޭގެ ބޭނުމަކަށް ވަނީ ﷲ ގެ ރަޙްމަތާއެކީ އިރާދަކުރެއްވިޔާ 35 މިނިޓާ 45 މިނިޓާ ދޭތެރޭގަ ލިބެންޖެހޭ އެންމެ ރަނގަޅު ފަރުވާޔާ ހިސާބަށް އެންމެ އުނދަގޫ ހިސާބުން ވެސް އެ ޕޭޝަންޓަކު ބަދަލު ކުރުމުގެ މަސައްކަތް ކުރުމުގެ ވިސްނުން އޮވެގެން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެ ކުރާނަން. އެކަން ކުރުމުގެ ބޭނުމަކަށް ވަނީ ނޫނީ އެކަން ކުރުން ލާޒިމް ވަނީ މިދެންނެވި ގޮތަށް ހުރިހާ ރަށްރަށެއްގަ އެއްފެންވަރުގެ ސިއްހީ ވަސީލަތްތައް ގާއިމް ނުކުރެވޭނެ. އެއީ ބަޖެޓަކަށް އޮބި އޮންނާނެ ކަމަކަށް ނުވާނެތީ. އެ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ސެޕްޓެމްބަރުގެ ނިޔަލަށް ކުރެވޭތޯ ބަލާނަން. ތިންވަނައަށް ކުރެވުނު ކަމަކީ، މިފަހަރުގެ މި އައި ކުރު ބަންދަށް ދިޔަ ދުހު މިކަން ނިންމުނީ. އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އަލަށް އަންނަ މެޑިކަލް އޮފިސަރުން ނޫނީ އަލަށް އެމްބީބީއެސް ނަގައިގެން އަންނަ ޑޮކްޓަރުން މުސާރަ ކުޑަވެގެން އަންނަން ބޭނުން ނުވާ ކަމަށް އަޅުގަނޑުމެން ސަރުކާރަށް ވަރަށް ފަހުން އެނގެން މިދިޔައީ. އަދި ސިއްހީ ދާއިރާގަ ވަޒީފާ އަދާކުރަމުން ގެންދަވާ ޑޮކްޓަރުން، އާދެ، އެމްބީބީއެސް ޑޮކްޓަރުންނާ އަދި އެއަށްވުރެ މަތީ ޑޮކްޓަރުންނާ ސްޕެޝަލިސްޓުންނާ މި ބޭބޭފުޅުންގެ މުސާރައިގެ މައްސަލަތަކެއް އުޅޭކަން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ. މި މުސާރަތަކަށް ބަދަލު ނައިސް ދުވަސްތަކެއް ހިނގައްޖެ. އެހެންވީމަ ސިއްހީ ދާއިރާގަ މި ބޭބޭފުޅުން ޚިދުމަތް ދެއްވުމުގަ އުޅުއްވާ ކަމަށް ވަންޏާ މުސާރަތަކަށް ބަދަލު އަންނަން ވެސް އެބަ ޖެހޭ. މޭޑޭގަ މުޒާހަރާ ކުރި. އެއީ މުސާރަ ބޮޑު ނުވެގެން. އެކަމަކު މޭޑޭގަ ހަމަގައިމުވެސް ސިއްހީ ދާއިރާގެ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ޑޮކްޓަރުން އެނގިވަޑައިގަންނަވާނެ. މިހާރު އޮތީ މުސާރައިގެ އާ އޮނިގަނޑެއް އެކުލަވާލެވިފަކަން. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖެ އެ މުސާރައިގެ އޮނިގަނޑަކީ ހެލްތް މިނިސްޓަރާ އަދި ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ޑޮކްޓަރުންގެ ތާއީދާ ރުހުން ލިބިފައި އޮތް އޮނިގަނޑެއް. މި އޮނިގަނޑުގެ ދަށުން އިރާދަކުރެއްވިޔާ ﷲގެ ރަޙްމަތާއެކީ އެމްބީބީއެސް ހަދާފަ ތިބި އާ މެޑިކަލް އޮފިސަރުންގެ ގޮތުގަ ޑޮކްޓަރުން ރެކްރޫޓް ކުރެވޭނެ. މިހާރު އެ މައްސަލަ ހައްލުވާން ޖެހޭނެ. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ދެތިން މަހެއްގެ ތެރޭގަ ރާއްޖޭގެ އެކި ހިސާބަށް ބޭނުންވާ ޑޮކްޓަރުން މިދެންނެވި ގޮތަށް ރެކްރޫޓް ކުރުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ފަށާނަން. މިހާރު މުސާރަ ކުޑަވެގެން ރާއްޖެއަށް އަންނަން ޖެހިލުންވާ ނޫނިޔާ ރާއްޖެއަށް އަންނަން ދެކޮޅު ހަދާ ޑޮކްޓަރުން އުޅޭނެ ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އެބޭފުޅުންނަށް ގަބޫލުފުޅު ކުރެއްވޭ ވަރުގެ މުސާރައާ ކުރިއެރުމެއް އެއޮތީ އެ ދާއިރާއަށް ހަމަޖައްސާދީފަ. މި ދާއިރާއަށް މިކަން ހަމަޖައްސާދިނީ މީ އަތޮޅު ތެރޭގެ އެންމެ މުހިންމު ދާއިރާއަށް ވާތީ. އެހެން މި ދަންނަވާލަނީ އެއްގޮތަކަށް ވެސް ތައުލީމީ މިކަހަލަ ވަރުގަދަ މުއައްސަސާއެއް ހުރެގެން ޓީޗަރުންގެ ދައުރާ އަދި ތައުލީމުގެ ދައުރު އަޅުގަނޑު ހަނދާނުން ކައްސާލާފަ އޮތީމަކީ ނޫން. އެހެންނަމަވެސް ނިސްބަތުން ކުރިއެރުމެއް އަންނަން ޖެހޭ އެންމެ ފުރަތަމަ ދާއިރާއަކީ ސިއްހީ ދާއިރާ ކަމަށް ވާތީ، ޑޮކްޓަރުންނަށް މި ކުރިއެރުން އަންނަން ޖެހޭތީ އަޅުގަނޑު މިކަން ހަމަޖެއްސީ. އެހެންވީމަ އަޅުގަނޑެއް ނުދަންނަވާނަން ކުރިއަށް މިއޮތް މަހުގެ ތެރޭގަ މިސާލަކަށް ނައިފަރުގެ ޑޮކްޓަރުންގެ ހުރިހާ ކަމެއް ހައްލުވެގެން ދާނެއެކޭ. ގައިނީ ޑޮކްޓަރަކާ ޕީޑިއެޓްރިޝަނަކާ އަދި މިނޫން އެހެން ހުރިހާ ކަމެއް ހައްލުވެގެން ދާނެއެކޭ އަޅުގަނޑު ދަންނަވަނީކީ ނޫން. އެކަމް އަޅުގަނޑު ދަންނަވަން ކެރޭނެ އިރާދަކުރެއްވިއްޔާ އެންމެ އިސްކަންދޭ ރަށްރަށުގެ ތެރޭގަ ނައިފަރު ހިމެނިގެން ދާނެ. އަދި ކުރިއަށް އޮތް ދެތިން ހަތަރު މަހެއްގެ ތެރޭގަ އަޅުގަނޑުމެން މި ބަލަނީ އިރާދަކުރެއްވިއްޔާ ހަމަ މިހާރު މިވެސް ދައުލަތުގެ ބަޖެޓުން ސިއްހީ ދާއިރާގެ އެންމެ ބޮޑަށް އެހީތެރިކަން ބޭނުން ވެފަ ހުރި ރަށްރަށަށް މިދެންނެވި ގޮތަށް މެޑިކަލް އޮފިސަރުންނާ ޑޮކްޓަރުން ހަމަޖައްސައިދޭން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިކަން ކުރާނަން. ނައިފަރަށް ދަތިވެފަ މިއޮތް ނަރުދަމާގެ މައްސަލަ ދެންމެ އަޅުގަނޑު ޝިޔާމް ވެސް ދަންނަވާލި މި މަސައްކަތް އެބަ ކުރެވޭ. މި މަސައްކަތަކީ ކޮންމެސް ވަރެއްގެ އަދަދެއް ޕީއެސްއައިޕީގެ ޖެހިފަ އޮތް މި މަޝްރޫއެއް. އަދި ހަމަ އެހެންމެ އައިޑީބީގެ ލޯނެއް ވެސް އިރާދަކުރެއްވިއްޔާ މިކަމަށް ހަމަޖެހިގެން ދާކަމަށް އަޅުގަނޑަށް އެނގިފަ އޮތީ. މިހާރު ވަނީ މިތަނުގެ ޑިޒައިނާ، މިތަނުގެ ސުޕަވައިޒަރީ ވާކްގެ ކޮންސަލްޓަންސީ މިއޮތީ އެޕްރޫވްކޮށް ނިންމާފަ. އަދި މިކަމަށް ބޭނުންވާ ކޮންސަލްޓަންޓުންގެ ޓީއޯއާރް ތައްޔާރުކޮށް، އެމީހުން ކުރަންޖެހޭ މަސައްކަތް ތައްޔާރުކޮށް، މިނިސްޓްރީ އޮފް ފިނޭންސަށް މިވަނީ ހުށަހެޅިފަ. އިރާދަކުރެއްވިއްޔާ ނަރުދަމާގެ މަސައްކަތް މިއަހަރުގެ ތެރޭގަ ފެށިގެން ދާނެ. އަދި އިރާދަކުރެއްވިއްޔާ ނަރުދަމާގެ މަސައްކަތް ދާދި އަވަސް ފުރުސަތެއްގެ ތެރޭގަ ހައްލުވެގެން ދާނެ. ނައިފަރުގެ އިންޖީނު. ޝައްކެއް ވެސް ނެތް ގޮތުގަ ނައިފަރުގެ ކަރަންޓަކީ ނައިފަރަށް މިވަގުތަށް ފުދޭ ވަރަށް ވެސް ކަރަންޓު ނެތްކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންނަމަވެސް އެއާ އެކީ ވެސް ދާދި ފަހުން މިދިޔަ މަހު ބެހެއްޓި އިންޖީނު ވެސް ބޮޑު އިންޖީނެއް. އެހެންނަމަވެސް އެ އިންޖީނުގެ މައްސަލަތަކެއް ޖެހޭކަން ދެންމެ އަޅުގަނޑު ގާތުގަ ޝިޔާމް އެ ވިދާޅުވި. މި ގާތްގަނޑަކަށް 750 ކޭވީގެ އިންޖީނެއް ބެހެއްޓި ވަނީ. އެހެންނަމަވެސް މިތަނުގަ މިވަގުތު ޑިފެންސް މިނިސްޓަރ ނާޒިމް ވެސް އިންނެވީމައާއެކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ ތިބޭފުޅުންނަށް ރާއްޖެ ތެރޭގަ، އަތޮޅު ތެރޭގަ މި ބޭނުންވާ އިންޖީނުތައް، ފެނަކައިން މި ހިންގާ އިންޖީނު ގެތަކަށް ބޭނުންވާ އިންޖީނުތައް ގެނެވުމުގެ ޓެންޑަރ އޮތީ މިހާރު އިޢުލާނު ކޮށްފަ. އަޅުގަނޑުމެން އޭރުވެސް ދަންނަވަމުން އައިން އިރާދަކުރެއްވިއްޔާ ގާތްގަނޑަކަށް ކުރިއަށް އޮތް 3 މަހެއްހާ ދުވަހުގެ ތެރޭގަ އިންޖީނުތައް އަންނާނެ. އެ އިންޖީނުތައް އަންނާނެ. ގަބޫލުކުރައްވާ. އެއީކީ ހުސް ވައުދެއް ނޫން. އެއީކީ ހުސް ބިންގަލެއް ނޫން އަޅާ. އެ އިންޖީނުތައް އަންނާނެ. އެއަށް ބޭނުންވާ އެލްސީ ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިދަނީ ހުޅުވަމުން. އެހެންވީމަ މި އިންޖީނުތައް އައިމަ އަތޮޅު ތެރޭގަ އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ ހުރިހާ ރަށެއްގެ ވެސް 24 ގަޑިއިރުގެ ކަރަންޓު ގާއިމްވެގެން ދާން. މީކީ ހަމައެކަނި ނައިފަރަކަށް ވާ ކަމެއް ނޫން. އަޅުގަނޑަކީ ހަމައެކަނި ނައިފަރުގެ ރައީސުލްޖުމްހޫރިއްޔާއެއް ނޫން. އަޅުގަނޑަކީ މުޅި ދިވެހި ރާއްޖެއަށް ޚިދްމަތް ކުރަން، ރާއްޖޭގެ ރައްޔިތުން އިންތިޚާބު ކުރައްވާފަ ހުރި މީހެއް. އިރާދަކުރެއްވިއްޔާ މުޅި ރާއްޖޭގެ ހުރިހާ ދިމާލަކަށް މިކަންކަން ހައްލު ކުރެވޭތޯ އަޅުގަނޑުމެން މިގެންދަނީ މަސައްކަތް ކުރަމުން. އަދި މި މަސައްކަތް ކުރަމުން ދާއިރުވެސް ގަބޫލު ކުރައްވާ، ބަޖެޓުން އެބަ ޖެހޭ ދެފޮޅުވަތް ދޭތެރެއިން ވެސް ފައިސާ ހޯދައިގެން އިތުރު މަސައްކަތް ކުރަން. ޒުވާނުންގެ އުއްމީދުތައް ގުޅިފަ މިއޮތީ ވަޒީފާގެ ފުރުސަތާ. ޒުވާނުންގެ އުއްމީދުތައް ގުޅިފަ މިއޮތީ އެމީހުންގެ ގެދޮރުވެރިކަމާ. ޒުވާނުންގެ އުއްމީދުތައް ގުޅިފަ މިވަނީ އެމީހުންނަށް ބޭނުންވާ ހައްގުތައް ހޯދާ ދިނުމަށްޓަކާ. މި ރަށްރަށުގަ ނައިފަރެކޭ ދަންނަވާކަށް ނޫން މިއުޅެނީ، ދުރުގަ މިހިރަ ރަށްރަށުގަ ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތާ އާމްދަނީ ލިބޭނެ ފުރުސަތު ނެތުމާއެކީ، ޒުވާނުންގެ އުއްމީދުތައް ގުޅިފަ މިވަނީ މާލޭ ސަރަހައްދު ނޫނިއްޔާ އެމީހުންގެ ރަށްރަށުގަ ތިބެގެން ވަޒީފާގެ ފުރުސަތު އަދާކޮށްގެން، ވަޒީފާގެ ފުރުސަތުގެ ބޭނުން ހިފިގެން، އެމީހުންނަށް އާމްދަނީ ލިބޭނެ ގޮތްތަކެއް ހަމަޖެހިގެން ދިޔުން. ހުރިހާ ރަށަކަށް ވެސް މިކަން ވާން އެބަ ޖެހޭ. އެކަމަކު، ތި ހުރިހާ ބޭފުޅުން ގަބޫލު ކުރައްވާނެ، ހުރިހާ ރަށަކަށް އެއްފަހަރާ މިކަން ހަމަޖެހިގެނެއް ނުދާނެ. އަދި ދިވެހިރާއްޖޭގަ މީހުން އުޅޭ ހުރިހާ ރަށެއްގަ، ހުރިހާ ރަށެއްގަ ބޭނުންވާ ވަރަކަށް އާމްދަނީ ލިބޭނެ ގޮތެއްވެސް ތަނަވަސްވެގެނެއް ނުދާނެ. އެހެންމަ އެންމެ ބޮޑު އަމާޒަކަށް ވެގެން މިދަނީ ދިވެހި ޒުވާނުންނަށް. ދިވެހި ޒުވާނުންގެ ގިނަ ބަޔަކީ ވަޒީފާގެ ބޭނުމުގަ މާލޭގެ ސަރަހައްދުގަ ރިސޯޓްތަކުގަ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ދިވެހި ޒުވާނުން. އެ ޒުވާނުންނަކީ މާލޭގަ ވަރަށް ދިރިއުޅުމުގެ ޚަރަދު ބޮޑު ގޮތެއްގަ އެބޭފުޅުންގެ ވަގުތުތައް ހޭދަކުރާ ޒުވާނުންތަކެއް. އެހެންމަ އަޅުގަނޑުމެން މި ބަލަނީ އިރާދަކުރެއްވިއްޔާ ﷲ ރަޙްމަތާ އެކީ އެމީހުންނަށް ލިބޭ އާމްދަނީއަކުން ޚަރަދު ދެކޮޅު ޖެއްސޭވަރުގެ ހައުސިން ނިޒާމްތަކެއް ގާއިމް ކުރެވޭތޯ. އެހެން ވެގެން ޒުވާނުންގެ ސިޓީއެއްގެ ވާހަކަ ހުޅުމާލޭގަ ގާއިމް ކުރުމުގެ ވާހަކަ މި ދައްކަނީ. އެހެން ވެގެން އަޅުގަނޑު މި ދަންނަވަނީ މި ޒުވާނުންގެ ސިޓީއަކީ ދިވެހި ޒުވާނުންގެ ތެރެއިން 50,000 ދިވެހި ޒުވާނުންނަށް ދިރިއުޅެވޭނެ ގޮތް ހަމަޖެހިގެންދާ ޔޫތު ސިޓީއެކޭ. ޔޫތު ސިޓީއަކީ ހަމައެކަނި ގެދޮރެއް ނޫން. ޔޫތު ސިޓީއަކީ ޔޫތުން ނޫނިޔާ ޒުވާނުން އެތަނަށް އައުމާއެކީ، ޒުވާނުންނަށް ބޭނުންވާ ހުރިހާ ކަންކަމެއް ހަމަޖެހިގެން ދާވަރުގެ ތަނަކަށް އެތަން ހެދުން. އެކަން އަޅުގަނޑުމެން ކުރާކަމަށް ވަންޏާ، ހުޅުމާލޭގެ މިއަދުގެ އާބާދީއަކީ 30,000އެއްހާ މީހުން. ހުޅުމާލެ މިއަދު އޮތީ ހިކިފައި ބޮޑު ބައްރެއްގެ ގޮތުގަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ބަޖެޓުގެ ދެފޮޅުވަތް ދޭތެރޭ މިއަދުވެސް އަޅުގަނޑު މި ކުރަން ޖެހޭ މަސައްކަތަކީ ހުޅުމާލެ އިތުރަށް ހިއްކުމުގެ މަސައްކަތް. ހުޅުމާލެ އިތުރަށް ހިއްކާ ކަމަށް ވަންޏާ ބޮޑު އަދަދުގެ ފައިސާ އެބަ ހޯދަން ޖެހޭ. އެކަމަ އަޅުގަނޑު މިކުރާ މަސައްކަތަކީ އިރާދަކުރެއްވިޔާ މިއަހަރުގެ ތެރޭގަ މިހާރު އޮތް ހުޅުމާލޭގަ އިތުރު ހުޅުމާލެ ހިއްކުމުގެ މަސައްކަތް އަޅުގަނޑު މިކުރަނީ. އެކަން ކުރެވިގެން ނޫނިއްޔާ ޒުވާނުންނަށް މިދެންނެވި ހުވަފެން ހަގީގަތަކަށް ހަދާދެވޭނެ ކަމަކަށް ޒުވާނުން ގަބޫލެއް ނުކުރާނެ. އަދި މިވަރުގެ އާބާދީއެއް އެތަނަށް ދާކަމަށް ވަންޏާ މާލެއާ ހުޅުމާލެއާ ދޭތެރޭގަ އެބަ ޖެހޭ ބްރިޖެއް އޮންނަން، އެބަ ޖެހޭ މިދެންނެވި ކަހަލަ ފާލަމެއް އެޅިފަ އޮންނަން. އެހެން ނޫން ގޮތަކަށް މީކީ އަޅުގަނޑުމެންނަކަށް ހައްލު ކުރެވޭނެ މައްސަލައެއް ނޫން. މިކަން މިހެން ވެގެން ދާއިރު، ހުޅުމާލޭގެ އެބަ ޖެހޭ ވަޒީފާގެ ފުރުސަތު ތަނަވަސްކޮށްދޭން. ހުޅުމާލޭގެ ހަމައެކަނި ކުރަން ޖެހެނީ މިދެންނެވި ގޮތަށް ގެދޮރުވެރި ކުރުމެއް ނޫން. ނައިފަރުގެ ރައްޔިތުންނަށް އެބަ ވިސްނިވަޑައިގަންނަވާ ނައިފަރުގެ ހިއްކި ސަރަހައްދުގަ، ހިއްކި ސަރަހައްދުގަ ދިރިއުޅެމުން ދާ މީހުންނަށް މިހާރު އެތަނުގަ ކޭބަލް ނެޓްވޯކް އޮތް ހާލަތު، ޕަވަ ކޭބަލް ނޫނިޔާ ކަރަންޓް ކޭބަލް އޮތް ހާލަތު. ކޮންމެ ތަންކޮޅެއް ހިއްކާއިރު، އެބަ ޖެހޭ އެތަނަށް ބޭނުންވާ ކޭބަލް ނެޓްވޯކް އަޕްގްރޭޑް ކުރަން. ނޫނިޔާ އެތަނުގެ ފެންވަރު ރަނގަޅު ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑު މި ވާހަކަ ދައްކަމުން ދާއިރުވެސް، ނައިފަރުގެ ހިއްކި ސަރަހައްދުގަ ކޭބަލް ނެޓްވޯކް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް މިހާރުވެސް ވަނީ ސިލޯނު ކުންފުންޏަކާ ހަވާލުކޮށްފަ. އިރާދަކުރެއްވިޔާ އެ މަސައްކަތް ފެށިގެން ދާދި އަވަހަށް ނިމިގެން ދާނެ. ދަންނަވާލަން މިއުޅޭ ވާހަކައަކީ، ދަންނަވާލަން މިއުޅޭ ވާހަކަ ހަމަ ތިބޭފުޅުންގެ ނަޒަރިއްޔާތު މިކަމަށް ޝައުގުވެރި ކުރުވޭތޯ ދަންނަވާ ވާހަކައެއް. ކިތަންމެ ކުޑަ ބިންކޮޅެއް ހިއްކި ނަމަވެސް، ނައިފަރަކީ އަޅުގަނޑު ގަބޫލުކުރަން ތޮއްޖެހިފައި އޮތް އާބާދީއެއް އޮތް ކުޑަކުޑަ ރަށެއް. ކުޑަ މިވަނީ އާބާދީގެ ނިސްބަތުން، މީސްތަކުގެ ނިސްބަތުން ރަށް ކުޑަ ވާހަކަ މި ދަންނަވަނީ. އެކަމް އިތުރު ބިންކޮޅެއް ހިއްކީމަ، އެ ބިންކޮޅަށް ބޭނުންވާ އިތުރު އިންފްރާސްޓްރަކްޗަރގެ ވާހަކަ މި ދަންނަވަނީ. ހަމައެކަނި އަޅަންޖެހޭ ޕަވަ ކޭބަލަށް ބަލާކަމަށް ވަންޏާ ނައިފަރުންގެ ރައްޔިތުންގެ މިހާރު ކެތްމަދުވެ މިހާރު އެ ތިއްބެވީ ރަމަޟާން މަސް އަންނަން ވާއިރަށް އެތަންތަނުގެ ޕަވަ ކޭބަލް އަޕްގްރޭޑް ކުރުވުމާ ދޭތެރޭގަ އެ އިންތިޒާރު އޮތީ ތިއްބެވީ. ވިސްނާވަޑައިގަންނަވާ. 30,000 މީހުން އުޅޭ އާބާދީއެއް ހުޅުމާލެއަކީ. ހުޅުމާލޭގަ މިހާރުވެސް ޝަހަރުގެ އިތުރު ހުޅުމާލެ މިއަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން ފަށައިގެން ނިންމައިފިކަމަށް ވަންޏާ، ދެން އެތަނަށް ދާނެ އިންފްރާސްޓްރަކްޗަރ ބޭނުންވާ ޚަރަދާ ދޭތެރޭގަ ހިތްޕުޅަށް ގެންނަވާ. ހަމައެކަނި އެ ފަސްގަނޑު ހިފެހެއްޓުމަށް ޖަހަންޖެހޭ ރިވެޓްމަންޓަށް ބެލިކަމުގައި ނަމަވެސް، އެއީ ހިއްކަންދާ ޚަރަދު ގާތްގަނޑަކަށް ތިންބައިކުޅަ އެއްބައި ނޫނިޔާ 40%. ދެން ކުރަންޖެހޭ މަސައްކަތަކީ، އެތަނަށް ބޭނުންވާ އިމާރާތް ކުރުން، އެތަނަށް ބޭނުންވާ ކަރަންޓު ލުން، އެތަނަށް ބޭނުންވާ ފެނުގެ ނިޒާމް ހަމަޖައްސައިދިނުން، ނަރުދަމާގެ ނިޒާމް ހަމަޖައްސައިދިނުން، ކުނި ނައްތާލުން، މަދަރުސާ އަޅައިދިނުން، މިހެން ގޮސް މިކަހަލަ އެތައް ކަމެއް. އެކަމަކު އެއީ ދިވެހި ޒުވާނުންގެ ޝުޢޫރުތަކާ ގުޅިފައި ރަށަކަށް ވާތީ އަޅުގަނޑުމެން އެކަން ކުރަން މި ނިންމީ. މިކަން ކުރުމުގެ އެއް ބޭނުމަކީ ދިވެހި ޒުވާނުންނަށް އަތޮޅު ތެރޭގެ އެކި ހިސާބުގަ ތިއްބެވި ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު ތަނަވަސްކޮށްދިނުން. އަދި ދިވެހި ޒުވާނުންނަށް ކުދިކުދި އާބާދީތަކުގަ ދިރިއުޅުއްވާ ދިވެހި ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތާ ދިރިއުޅެވޭނެ ފުރުސަތު މިގޮތަށް މާލެ ކައިރިން ވަޒީފާއާ ކައިރިން ހަމަ ޖެހިއްޖެ ކަމަށް ވަންޏާ ހަމައެކަނި އުފާވަނީ ދިވެހި ޒުވާނުންނެއް ނޫން. ޒުވާނުންނަށް މަސައްކަތް ކުރެވި، އަދި ޒުވާނުންނަށް މިދެންނެވި ގޮތަށް ގެދޮރުވެރި ވެގެން ދިޔައިމަ، ޒުވާނުންގެ މަންމައިންނާ ބައްޕައިންނާ ދެން މަސައްކަތް ކުރާނީ ޒުވާނުންނާ އެކީ ހުޅުމާލޭގަ. އެހެންވީމަ މިކަހަލަ ބޭނުންތަކެއްގަ މިކަން ކުރެވިގެން މިދަނީ. ދެން ތިބޭފުޅުން ހިތްޕުޅަށް ގެންނަވާ. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ދެންވެސް އޮތީ ދިވެހިރާއްޖެއަށް އާމްދަނީ ހޯދުމަށްޓަކާ ޒުވާނުންނަށް ވަޒީފާ ހޯދައިދިނުމަށް ކުރަންޖެހޭ މަސައްކަތް. ދިވެހިރާއްޖޭގަ އެކި އެކި މަޝްރޫޢުތައް މަތިކޮށްފަ އެތައް ބައިވަރު ފަޅުރަށެއް އެހެރީ ދެވިފަ. ރައީސް ނަޝީދުގެ ސަރުކާރުގަ ސީއެސްއާރުގެ އެކި އެކި ކަންތައްތައް، ނަރުދަމާ، އެއާޕޯޓް، މިކަހަލަ އެތައް މަޝްރޫޢެއް މަތިކޮށްފަ އެހެރީ އެކި އެކި ފަރާތްތަކަށް. އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖާ 60 އެތައް ބިމެއް އެވަނީ ދެވިފަ. އޭގެ ތެރޭގަ ރިސޯޓް ހަދަން ދިން ބިންތަކާ އަދި އޭގެ ތެރޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ބިން ކަނޑާފަ އެހެރީ ވަރަށް ބޮޑު އަދަދަށް ދެވިފަ. އެކަމަކު މިއަދު އޮޑިޓެއް ކުރައްވާ ދިވެހި ރައްޔިތުން. އޭގެ ތެރެއިން ކިތައް ޕްރޮޕަޓީތޯ، ކިތައް ބިންކޮޅުތޯ އަޅުގަނޑުމެން އެދުނު ގޮތަށް ތަރައްގީ ވެފައި އޮތީ. އަދު މި ދުވަނީ، އެ ރިސޯޓް ހަދަން ދިން ރަށްތައް ވެސް މި ދުވަނީ، އެއަށް ފައިސާ ހޯދާނެ ގޮތެއް ނެތިގެން. އެއީ އަޅުގަނޑުމެންނަށް މިހާރު މި ދިމާވާ އެންމެ ބޮޑު މައްސަލަޔަކީ. އަދި އެރަށްރަށަކުން އިތުރަކަށް ސަރުކާރުން އާމްދަނީ ލިބޭނެ ގޮތެއް ނެތް. އެތަންތަނުގަ ރިސޯޓް ހެދިގެން، ރިސޯޓް ހެދިގެން، ރިސޯޓަށް މީހުން ފަތުރުވެރިން އަންނަ ހިސާބުން ނޫނިއްޔަކާއެއް ދިވެހި ދައުލަތަކަށް އެތަނުން އިތުރު އާމްދަނީ ލިބޭނެ އެއްވެސް ގޮތެއް ނެތް. ދިވެހި ދައުލަތަށް ރިސޯޓްތަކުން އިތުރު އާމްދަނީ ލިބޭނީ އަލަށް ރަށްތަކެއް ދޫކޮށްގެން. އަލަށް ރަށްތަކެއް ދޫކުރާ ކަމަށް ވަންޏާ ކުރަންޖެހޭ އެންމެ ބޮޑު ކަމަކީ، އަޅުގަނޑު މިދެންނެވި ގޮތަށް، ދިވެހިރާއްޖެއަކީ މަސްލަހަތު އޮތް ވިޔަފާރި ކުރާ މީހުންނަށް ދިވެހިރާއްޖޭގެ މުސްތަގްބަލަކާ އަދި އަމާންކަމެއް އޮތް ތަނެއްގެ ގޮތުގަ ކަށަވަރުކޮށްދިނުން. އެކަމެއް ނުވާނެ ދެދުވަހުން އެއްދުވަހު މުޒާހަރާ ކޮށްގެންނެއް. އެކަން ވާނީ ދިވެހިރާއްޖެއަކީ ހަމަޖެހޭ ތަނެއްގެ ގޮތުގަ ބޭރުގެ ފަރާތްތަކަށް ދެއްކީމަ. މިއަދު އަޅުގަނޑުމެން ސިންގަޕޫރަށް ގޮސް ދިވެހިރާއްޖޭގެ ފަރާތުން ދިވެހި ސިނާއަތްތަކުގެ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުންނާ ދައުލަތުގެ ވަޒީރުން ވަޑައިގެން މި ކުރެއްވި މަސައްކަތްޕުޅުން އެކަން ކަށަވަރު ވެއްޖެ. އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ދިވެހިރާއްޖެއަށް ޝައުގުވެރިކަން ހުރި މީހުންތަކެއް އެބަ ތިބިކަން. އަޅުގަނޑު އަހާ ގޮތުން ވެއްޖެއްޔާ މި ފަހަކަށް އައިސް ސިންގަޕޫރުގަ ބޭއްވުނު އެންމެ ވަރުގަދަ ވިޔަފާރި ސިމްޕޯޒިއަމް އިހަށްދުވަހު އެ ނިމިގެން ދިޔައީ. އެއީ ދިވެހިރާއްޖޭގެ ވިޔަފާރި ސިމްޕޯޒިއަމް. ދެން ނޫސްވެރިން ނޫނިއްޔާ މިދަންނަވާ ގޮތަށް ވިސްނާ މީހުން މި ދައްކާ ވާހަކައަކީ، ދައުލަތުގެ ބަޖެޓުން މިހާ ބޮޑު ޚަރަދެއް ކޮށްގެން އެ ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއާ ބައްދަލު ޚަރަދެއްތޯ ނޫނީ ނުބައްދަލު ޚަރަދެއްތޯ މި ކުރެވުނީ. އަޅުގަނޑު މާލެ އައި ރޭ އަޅުގަނޑާ މި ސުވާލު ކުރި. އެކަމް އޭރު އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖެއްޔާ މީގެ ބޮޑު ބައި މިއޮތީ ހަމަ މުޅިން ވެސް ސްޕޮންސަޝިޕުންނޭ. ދިވެހި ދައުލަތުގެ ބަޖެޓަކުންނެއް ނޫނޭ. ދެން އަޅުގަނޑު މިހިރީ މިރޭ ކަހަލަ ފުރުސަތަކަށް ބޭނުންވޭ. އެ ނައިފަރުގެ ރައްޔިތުންނަށް ވެސް މިކަން އޮންނާނެ އެނގިވަޑައިގެންފަ. މި ސުވާލު ކުރެވުނު، އަދި ނޫސްތަކުގަ ބައެއް ނޫސްތަކުގަ ލިޔެވުނު. ދިވެހި ދައުލަތުން އެވަރު ބޮޑު ޚަރަދެއް ކޮށްގެން އައިސް ސިންގަޕޫރުގަ ސިމްޕޯޒިއަމެއް ބާއްވާފައިމަ، އެއިން އެއްވެސް ވަރެއްގެ ކަމެއް ދިވެހިރާއްޖެއަށް ކުރެވުނުތޯ؟ އަޅުގަނޑު ހަމަ ނައިފަރުގެ ރައްޔިތުން މެދުވެރިކޮށް މުޅި ދިވެހި ރައްޔިތުންނަށް ދަންނަވާލާ ވާހަކައެއް. ދިވެހިރާއްޖޭގެ ބަޖެޓުން ލޯ ލާރިއެއް ވެސް އެ ސިމްޕޯޒިއަމަކަށް ޚަރަދެއް ނުކުރަން. ލޯ ލާރިއެއް ވެސް ދިވެހިރާއްޖޭގެ ބަޖެޓުން އެ ސިމްޕޯޒިއަމަކަށް ޚަރަދެއް ނުކުރަން. އަޅުގަނޑު ސާފުކުރިއިރު، އެ ސިމްޕޯޒިއަމަށް ޚަރަދު ވެފަ ވަނީ 272,000 އެމެރިކާ ޑޮލަރު. 272,000 އެމެރިކާ ޑޮލަރު އަޅުމެން ހޯދާފަ ވަނީ ދިވެހިރާއްޖޭގެ ސިނާއަތްތައް ހިންގުވާ ބޭފުޅުންނާ އަދި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އިންވެސްޓްކޮށް އުޅޭ ބޭރުގެ ފަރާތްތަކުން. މީކީ ދިވެހިރާއްޖޭގެ ބަޖެޓުން އަޅުގަނޑުމެން ކުރި ހޭދައެއް ނޫން. އެހެން އިރާދަކުރެއްވިއްޔާ މިއާ ބައްދަލު ކީއްކުރަންތޯ މިއަށްވުރެން އިތުރު އެތައް މަންފާއެއް ލިބިގެން ދާނެ ކަންތައްތަކެއް މި ސިމްޕޯޒިއަމުން ހާސިލްވެގެން ދާނެ. އަޅުގަނޑުމެން މިހާރުވެސް މަޝްރޫއުތަކުގެ ބައެއް ކަންކަން މަތި ވެއްޖެކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެންނަމަވެސް ސަރުކާރުން ކަމެއް ކޮށްފަ، ސަރުކާރުން އެކަން އިޢުލާނު ކުރާ ހިސާބަށް ދާނީ. ފައިސާ ހޯދާނެ ގޮތެއް އަޅުގަނޑުމެންނަށް ކަށަވަރު ވޭ. ބޭރުގެ ފަރާތުން ފައިސާ ހޯދާނެ ކަމެއް ކަށަވަރުވޭ. އަޅުގަނޑުމެން އެމީހުންނާއެކީ ވަރުގަދަ އެގްރިމެންޓެއް ކުރެވުނީމަ. ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ ވަކިވަކި ރަށްރަށަށް ކުރަން ހުރި ކަންތައްތައް ބައިވަރޭ. ނައިފަރަށް ކޮށްދޭން ހުރި ކަންތައް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ސަރުކާރުން ކޮށްދޭނަން. އެކަމް މިއާއެކީ ހަމަ ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، ނައިފަރަށް މި ކަންތައްތައް ކޮށްދޭއިރު، އައްޑުއަތޮޅު ހިތަދުއަށް ކަންތައްތައް ކޮށްދޭއިރު، ހާދާލުން ކުޅުދުއްފުއްޓަށް ކޮށްދޭއިރު، އަދި ކުދިކުދި ރަށްރަށް، ވާވަތޮޅު އެހެރަ ކުދިކުދި ރަށްރަށަށް ވެސް ހަމަ އަޅުގަނޑުމެންގެ ސަރުކާރުން ކަންތައް ކޮށްދޭން ޖެހޭ. އެތާ އެތިބީ ދިވެހި ރައްޔިތުންގެ ހަމަ އެއްވަނަ ދަރަޖާގެ ރައްޔިތުންނޭ. އެއީކީ ކުރީގެ ބައެއް ސަރުކާރު، މިސާލަކަށް އެހެން ފިކުރެއްގެ ސަރުކާރުން ވިދާޅުވިހެން، ދިވެހިރާއްޖޭގެ ދެ ދަރަޖާގެ ދިވެހި ރައްޔިތުންނެއް ނޫޅޭނެ. އަޅުގަނޑުގެ ސަރުކާރެއްގަ ދިވެހިރާއްޖޭގަ އުޅެނީ ހަމަ ދިވެހި ރައްޔިތުން. އެއީ އެއްވަނަ ދަރަޖާގެ ދިވެހި ރައްޔިތުން. އަޅުގަނޑުގެ ސަރުކާރެއްގަ، އަޅުގަނޑުގެ ޕާޓީގެ ކުލައިގެ މީހުންގެ އަޣުލަބިއްޔަތު އޮންނަ ތަނަކަށް އެކަންޏެއް ނޫން ކަންތައް ކޮށްދޭނީ. އެހެން ކުލަކުލައިގެ އަޣުލަބިއްޔަތު އޮންނަ ތަންތަނަށް ވެސް އަޅުގަނޑުގެ ސަރުކާރުގެ ޚިދުމަތް ލިބޭނެ. މި ހުރިހާ ކަމަކާ އެކީ ވެސް، މި ހުރިހާ ކަމަކާ އެކީ ވެސް، ބަޖެޓުގެ ދެފޮޅުވަތް ދޭތެރެއިން ހާވާފަ މި ހޯދަން ޖެހެނީ މުޅި ރައްޔިތުންގެ ޝުޢޫރާ ގުޅިފަ ހުރި ކަންކަން. ނައިފަރަށް ކޮށްދޭން ހުރި ކަންތައްތައް އަޅުގަނޑު މި ދަންނަވާލީ އިރާދަކުރެއްވިއްޔާ އެކަންކަން އަޅުގަނޑު ކޮށްދޭނަން. އެއީ 5000 މީހުންގެ އާބާދީއަކަށް ބޭނުންވާ ހުރިހާ އިންފްރާސްޓްރަކްޗަރެއް ނައިފަރު ގާއިމްވެގެން ދާނެ. އަދި އެކަން ގާއިމްވެގެން ދާއިރު ރިޔާސީ އިންތިޚާބުގަ އައިސް ތިބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލުކޮށް ވާހަކަ ދެއްކި ގޮތަށް ހަމަ މިރަށުގެ މަގުތައް ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ރަނގަޅު ފެންވަރަށް ހެދިގެން ވެސް ދާނެ. އަދި އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖާ މިރަށުގަ މިހާރު ހެދިފަ އެވާ ބަނދަރު ނޫނީ ހެދެމުން އެދާ ބަނދަރުގެ ތޮށީގެ މަސައްކަތް ވެސް މިއަހަރުގެ ތެރޭގަ ނިމޭނެ ކަމަށް އަޅުގަނޑަށް އޮތީ ކަށަވަރުވެފަ. އިރާދަކުރެއްވިއްޔާ މިއަހަރު ހުސްވުމުގެ ކުރިން ތޮށި ލުމުގެ ހުރިހާ މަސައްކަތެއް ވެސް ނިމިގެން ދާނެ. އެމަ ނައިފަރަށް ބޭނުންވާ ކަންކަން ނައިފަރަށް އަންނާނެ. އެކަމާ ދޭތެރޭ ޝައްކު ނުކުރައްވާ. އެކަމް މިއާއެކީ ވެސް ދަންނަވާލަން ބޭނުންވަނީ، ނައިފަރު އަދި މިއަންނަ ކަންތައްތައް އައި ނަމަވެސް، ނައިފަރުގެ ޒުވާނުންނަށް ބޭނުންވާ ކަންތައްތައް އަދި ތަފާތޭ. ނައިފަރުގެ ހުރިހާ ޒުވާނުންނަކީ ނައިފަރުގެ ތިއްބަވައިގެން ވަޒީފާ އަދާ ކުރައްވާނެ ބޭފުޅުން ކަމުގަ ނުވެ ހިނގާދާނެ. ނައިފަރުގެ ޒުވާނުންނަކީ ކައިރީގަ ހުރި ރަށްރަށުގެ ވަޒީފާ އަދާ ކުރައްވާނެ ބޭފުޅުން. ނައިފަރުގެ ޒުވާނުންނަކީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިއަށްވުރެން ރަނގަޅު ވަސީލަތްތަކެއް ގާއިމްވެގެން ހިނގައްޖެ ކަމަށްވަންޏާ، ހުޅުމާލޭގަ މި އަޅުގަނޑުމެން ޚިޔާލު މިކުރާ ޒުވާނުންގެ ސިޓީ ހެދުނީމަ، އަދި އެތަނުގަވެސް ވަޒީފާ އަދާ ކުރައްވާނެ ބޭފުޅުން. ނައިފަރު، ހިންނަވަރު، ފޯއްމުލައް، ކުޅުދުއްފުށި އަޅުގަނޑުމެން މިހެން ކިޔާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން ދިވެހިންނަކީ އެއް ބައެއް، އެއް ޗާޓެއްގަ ތިބި ބައެއް. އެމަ ވަޒީފާގެ ފުރުސަތާ، ގެދޮރުވެރިކަމުގެ ފުރުސަތާ، މިކަހަލަ ހުރިހާ ކަމަކީ ނައިފަރެއް ހިންނަވަރެއް ކުޅުދުއްފުއްޓެއް ނޫނިއްޔާ ވާވަތޮޅުން ފުލިދޫއެއް ތަފާތުކުރުމެއް ނެތި އެންމެންނަށް ހަމަހަމަ ފުރުސަތެއް ހަމަ ލިބިގެން ދާން ޖެހޭނެ. އެމަ ޒުވާނުންގެ ސިޓީއެއް ހެދުމަކީ މުޅި ޒުވާނުންގެ އުއްމީދާ ގުޅިފައި ކަމެއް. ކިތައް ޒުވާނުންތޯ، މާލޭގެ ދިރިއުޅޭ ކިތައް ޒުވާނުންތޯ، ޒަވާޖީ ހަޔާތެއް ފަށައިގެން ދިރިއުޅެވޭނެ ގޮތެއް ނެތިގެން، ޒަވާޖީ ހަޔާތެއް ނުފަށާ ތިބި ކިތައް ޒުވާނުންތޯ؟ އަޅުގަނޑަކަށްވެސް އަދި އަޅުގަނޑާއެކީ އަޅުގަނޑު ޕާޓީގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ވެސް މިކަންކަން ނޭނގޭތީކީ ނޫން. ރައްޔިތުންގެ ޝިކާޔަތާ، ރައްޔިތުންގެ ކެކުޅުން އަޅުގަނޑުމެންނަށް ނޭނގޭތީކީ ވެސް ނޫން. އެހެންނަމަވެސް، ކުރަން ހުރި ކަންތައްތައް ހަމަ ގިނައީ ދެއްތޯ؟ އަދި އިހުމާލު ވެފަ ވާ މިންވަރު ވެސް ހަމަ ބޮޑީ ދެއްތޯ؟ އެހެން ނޫންނަމަ، އަޅުގަނޑުމެންނަކަށް ފެނިގެނެއް ނުދާނެ. މާލޭގެ އެންމެ ވަރުގަދަ މަދަރުސާތަކުގެ ތެރޭގަ ހިމެނޭ މަދަރުސާތަކުގެ ފުރާޅުން ތަންގަނޑުގަނޑު ނޫނީ ސީލިނގުން ތަންގަނޑު ވެއްޓިގެން ދާތަނެއް ފެނިގެނެއް ނުވާނެ. މާލޭގަ މި އޮންނަ ކުޅިވަރު އެކުވެނީގެ ކުޅިވަރު ކުޅޭ ހޯލުގެ ތެރެއަކުން ބޮޑެތި މި ސްލެބް، ކޮންކްރީޓް ސްލެބުން ތަންތަން ވެއްޓޭތަނެއް ފެނިގެނެއް ނުވާނެ. މާލޭގެ ދަރުބާރުގެ ހެދިއިރު އެއީ މުޅި ދިވެހިރާއްޖޭގެ ޝަރަފެއް. ދަރުބާރުގެ ވަޑައިނުވާ ކިތައް އެއާ ކޮންޑިޝަންތޯ މަސައްކަތް ކުރަނީ ބައްލަވާ. މާލޭގެ އުތުރު ފަރާތުން ލަފާ ފާލަންތަކުގެ ހާލަތު ހުރި ވަރު ބައްލަވާ. އުތުރު ފަރާތުގެ ފާލަންތަކުގެ ހާލަތު ހުރި ވަރު ބައްލަވާ. ހުރިހާ ތަނެއް އެހެރީ ރޫޅިފަ. ރަސްމީ ފާލަން އެވަނީ ރޫޅިފަ. ދަތުރުފަތުރު ކުރަން ނޫނިއްޔާ އެ ފާލަން ބޭނުން ކުރަން ކަމުނުދާވަރު ދިޔާމަ، އަދި އެކަންކަން ނުކުރެވުނީމަ، ޚާއްޞަ މަސައްކަތެއްގެ ގޮތުގަ ޑިފެންސް މިނިސްޓްރީއާ ހަވާލުކޮށްގެން އެކަން ވެސް ކުރަން ޖެހުނީ. ހަތަރު ނަންބަރު ފާލަމުގެ ހާލަތު މިއަދުވެސް ވަޑައި ބައްލަވާ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ދައުވަތު އަރުވަން. އެ ރައީސް އޮފީސް ކުރިމަތިން އޮތް ފާލަން. ކޮށްފަ ނުކުރާނެ މަސައްކަތެއް ނެތް. ކުދި މަސައްކަތް، ބޮޑު މަސައްކަތް. މީ ހައްތަހާވެސް ކުރަން ހުރި މަސައްކަތް. އެމަ ދިވެހި ޒުވާނުންގެ އުއްމީދާ ގުޅިފަ ހުރި ކަންކަން ވެގެން މިދަނީ. އިއްޔެ މިތަނަށް ޔޫތު މިނިސްޓަރ ވަޑައި ނައިފަރުގަ ސްޕޯޓްސް އެރީނާ އެޅުމަށްޓަކާ ކުރަން ބޭނުންވާ އެންމެ ފުރަތަމަ މަސައްކަތް އެ ކުރެއްވި. ދިވެހި ޒުވާނުން އެންމެ ބޮޑަށް ކުޅެނީ ފުޓުބޯޅަ. އަދި މިހާރު ދިވެހި ޒުވާނުން އެންމެ ބޮޑަށް މި ކުޅެނީ ފުޓްސަލް. ސްޕޯޓްސް އެރީނާއަކު އޮންނާނެ ހަމައެކަނި ފުޓްސަލް ދަނޑެއް ނޫން. ސްޕޯޓްސް އެރީނާގަ މީގެ ތަފާތު އެތައް ކަމެއް ހިމެނޭ. އެކަމް ރަމަޟާން މަސް މިއޮން އަންނަނީ އަޅުގަނޑުމެން ބޭނުންވަނީ ވީހާ އަވަހަކަށް މި ފުޓްސަލް ދަނޑު ހެދިގެން ނައިފަރުގެ ޒުވާނުންނަށް ފުޓްސަލް ކުޅެވޭނެ ގޮތް ހަމަޖެހިގެން ދިޔުން. އެއާއެކީ ސްޕޯޓްސް އެރީނާއަށް ބޭނުންވާ އެހެން ކަންކަން ހަމަޖެހިގެން ދާނެ. އެމަ ދަންނަވާލަން މިއުޅޭ ވާހަކައަކީ އަޅުގަނޑުމެން މިތިބީ އިޚްލާޞްތެރިކަމާއެކީ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން. އަދި އަޅުގަނޑުމެން ޕާޓީން ލިޔެ ޗާޕުކޮށްފަ އޮތް މެނިފެސްޓޯއެއް، އަޅުގަނޑުމެން އެ މެނިފެސްޓޯއިން ދުރަށް ނުދެވޭ ވަރަށް އާއްމުވެފައި މެނިފެސްޓޯއެއް ހިފައިގެން، އެ މެނިފެސްޓޯގަ ހުރި ކަންތައްތައް ފުއްދާ ދިނުމަށް އައިސް މިތިބީ. އެކަމް އެކަންކަން ކުރާއިރު، މި ހުރިހާ ކަމެއް ނިމިގެން ދާއިރު، އާޚިރުގަ ދަންނަވާލަން ބޭނުންވަނީ މީގެ ބޭނުމަކަށް ވަނީ ދިވެހި ޒުވާނުންގެ ތަނަވަސްކަން އިތުރު ކުރުމޭ. ޒުވާނުންނަށް ބޭނުންވާ ކަންކަން ފުރިހަމަވެގެން ދިޔުމޭ. ޒުވާނުންނަށް ބޭނުންވާ ކަންކަން ފުރިހަމަ ވެގެން ނޫނީއަކާ، ދިވެހިރާއްޖެއަކީ މިހާރު މިއޮތް އަމާންކަން މަތީގަ އޮންނާނެ ދައުލަތެއް ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. ޒުވާނުންނަށް ބޭނުންވާ ކަންކަން ނުފުދި ދާކަމަށް ވަންޏާ، މަސްލަހަތު ގެއްލޭތަން އިސާހިތަކު އޮންނާނެ އަޅުގަނޑުމެންނާ ކުރިމަތި ވެފަ. އެކަމް އަދު ކީއްވެގެންތޯ މުޒާހަރާއަކަށް ގޮވާލީމަ މީހުން މުޒާހަރާއަށް ނުނިކުންނަނީ؟ މުޒާހަރާ ކުރަން ނޭނގޭތީތޯ؟ ނޫނީ މުޒާހަރާ ކުރާ ހިތް ނުވާތީތޯ؟ މިހާރު އެބަ ދިވެހި ޒުވާނުން ވެސް ގަބޫލުކުރޭ، ހަމައެކަނި މުޒާހަރާ ކުރުމަކުން އެމީހުންނަށް ބޭނުން ހުރި ކަންތައްތަކެއް ނުފުދޭނެ. އެކަމަކު، މިހާރު އެ ސަރުކާރުން ދިވެހި ޒުވާނުންނަށް ބޭނުންވާ ކަންތައްތައް، އަދި ދިވެހިރާއްޖޭގެ އެކި ގިންތިތަކުގަ ތިބި މީހުންނަށް ބޭނުންވާ ކަންތައްތައް ކުރަން މަސައްކަތް ކުރާ ތަން އެބަ ފެނިގެންދޭ. މި މަސައްކަތުގަ ކިތަންމެ ކުޑަ ކާމިޔާބީއެއް ނޫނީ ކިތަންމެ ކުޑަ ކަމެއް ހާސިލްވެފަ އޮތަސް، އެކަން ތިބޭފުޅުން ބައްލަވައިގަންނަވާ ކަމަށް ވަންޏާ، އަޅުގަނޑު އަދި އަޅުގަނޑުގެ ސަރުކާރުގަ މަސައްކަތް ކުރާ ހުރިހާ ވަޒީރުންނާ އަޅުގަނޑުމެން ޕާޓީގަ މަސައްކަތް ކުރާ ހުރިހާ އިސް މަސްއޫލު މެމްބަރުން ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވާނެ. އަޅުގަނޑުމެން މި ބަލަނީ މިދެންނެވި ގޮތަށް ދިވެހިންނަށް ބޭނުންވެފަ ހުރި ދަތިތައް ފިލުވާ ދެވޭތޯ. ނައިފަރަށް އަޅުގަނޑު މި އައީ ވެސް ނައިފަރުގަ ހުރި މައްސަލަތައް އަޅުގަނޑަށް އެނގިގެން. އަދި މައްސަލަތައް އެނގެން ކަންކަން ހައްލު ނުވާތީ، ރައްޔިތުންނާ ބައްދަލު ނުކުރުމަކީ އަޅުގަނޑު ނުދެކެން އެއީ ޒިންމާދާރު ގޮތެއް ކަމުގަ ވެސް. ނައިފަރަކީ އަޅުގަނޑަށް ވަރަށް ވަރުގަދަ ތާއީދެއް ދެއްވި ރަށެއް. ނައިފަރަކީ ހަމައެކަނި ރިޔާސީ އިންތިޚާބަކު ނޫން. ނައިފަރަކީ އަޅުގަނޑު ދަންނަވާލި ގޮތަށް، ނައިފަރުގެ މި ފަހަރު ރައްޔިތުންގެ މަޖިލީހަށް ހޮއްވަވައިދެއްވި މެމްބަރު ހޮއްވަވައިދެއްވުމުން ވެސް އަޅުގަނޑު ޕާޓީއަށް ކުރެއްވި ހަދިޔާއެއް ކަމުގަ އަޅުގަނޑު ބަލައިގަންނަން. އެކަމް އެއާއެކީ ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކައަކީ، ކުރިއަށް މިއޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ނައިފަރުގެ ރައްޔިތުން އެބަ ކަށަވަރު ކުރައްވަންޖެހޭ، ޝިޔާމަކީ އަޅުގަނޑުމެން ޕާޓީއަށް ކަސްތޮޅު އެޅިފަ ހުރި މެމްބަރެއް ކަމުގަ ކަށަވަރު ކޮށްދެއްވަން. ނައިފަރުގެ ރައްޔިތުން ޝިޔާމް ހޮއްވެވީ މި މަތިވެރި އަޒްމުގަ. އަޅުގަނޑު ހަމަ އެއްވެސް ޝައްކެއް ނުކުރަން، ޝިޔާމަކީ ނައިފަރުގެ ރައްޔިތުން ބޭނުންވާ ތަރައްގީ ހާސިލް ކުރަން ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކޮށްދެއްވާނެ ބޭފުޅެއްކަން. އަދި މިފަހަރު ރައްޔިތުންގެ މަޖިލީހަށް އަލަށް ހޮވިވަޑައިގެންނެވި މެމްބަރުންނަކީ އަޅުގަނޑާ އަމިއްލަ ގޮތުން ވެސް ވަރަށް ގާތް ބޭފުޅުން. ޝިޔާމަކީ އަޅުގަނޑާ ވަރަށް ގާތް ބޭފުޅެއް. އެހެންވީމަ ނައިފަރުގެ ރައްޔިތުން ދަތުރު ހައްދަވައިގެން މާލެއަށް ވަޑައިގަންނަވާކަށް ޖެހިވަޑައެއް ނުގަންނަވާނެ ނައިފަރުގެ ޝިކާޔަތު އަޅުގަނޑާ ހަމަޔަށް ގެންނަވާކަށް. ޝިޔާމްގެ ފަރާތުން އަޅުގަނޑަށް އެނގޭނެ ނައިފަރުގެ ހާލަތު. އަދި ޝިޔާމްގެ ފަރާތުން އަޅުގަނޑު ގަބޫލުކުރަން ނައިފަރުގަ ބޭނުންވެފަ ހުރި ކަންތައްތައް ދުވަހުން ދުވަހަށް ވެސް އަޅުގަނޑަށް އެނގެންދާނެ. އަދި ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ޕާޓީގެ ފަރާތުން އިންތިޒާމް ކޮށްފައި އޮތީ، އިރާދަކުރެއްވިޔާ މަދުވެގެން ކޮންމެ ދެ ހަފްތާއިން އެއް ހަފްތާގަ ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑުމެން ޕާޓީގެ ހުރިހާ މެމްބަރުންނާ އަޅުގަނޑު ބައްދަލު ކުރާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ ހުރިހާ މެމްބަރުންނާ ބައްދަލު ކުރާނެ. އަދި އޭގެ އިތުރުން ވެސް ހަމަ ދުވަހުން ދުވަހަށް މިހާރު ވެސް ރައްޔިތުންގެ މަޖިލީހުގަ މިހާރު ހޮވިވަޑައިގެން އަދި ހުވާ ކުރެއްވުމުގެ ޝަރަފު ލިބިވަޑައި ނުގެން ތިއްބެވި މެމްބަރުން ވެސް އަޅުގަނޑުގެ ޕާޓީގެ އެކި ފެންވަރުގެ ބޭފުޅުންނަށް އެ ބޭފުޅުންގެ ރަށްރަށުގަ ހުރި މައްސަލަތައް އެބަ ހުށަހަޅުއްވާ. އަޅުގަނޑަށް އެނގޭ، އަޅުގަނޑުމެންގެ ޕާޓީ އޮފީހަށް ވެސް އަދި އަޅުގަނޑުމެންގެ ޕާޓީ ހަމަ އޮފީހުގެ މަސައްކަތެއްގެ ގޮތުގަ އަޅުމެން ކުރާ މަސައްކަތް މި އަޅުގަނޑުގެ އަންހެނުން އިސް ނަންގަވައިގެން ކުރައްވާ މަސައްކަތުގަ އެ މަސައްކަތް ކުރާ އޮފީހުގެ އެކި އެކި ވެރިންނަށް ވެސް ތިބޭފުޅުންގެ މައްސަލަތައް އެބަ ހުށަހަޅުއްވާ. އެހެންވީމަ ނައިފަރުގެ ހާލަތު އަދި ރާއްޖޭގެ އެކި ހިސާބުގަ ހުރި ހާލަތު އަޅުގަނޑަށް އެބަ އެނގޭ. އެހެންވީމަ ހަމަ ނައިފަރުގަ ވެސް ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަމުން ވެސް މިފަހަރު ހޮވިވަޑައިގެންނެވި މެމްބަރުންނަކީ އަޅުގަނޑު ހަމަ ވަރަށް ގާތް ގުޅުމެއް ބަހައްޓާނެ މެމްބަރުންނޭ. އަދި އެއާއެކީ ޕާޓީއަށް ހޮވިވަޑައިގެންފަ ތިއްބެވި މެމްބަރުން ވެސް އަދި ޕާޓީގަ މިހާރު ޕާޓީގެ ވިސްނުން ތަމްސީލް ކުރައްވާ މެމްބަރުންނަކީ ވެސް ފުރަތަމަ ވިސްނާވަޑައިގަންނަވައި އަމިއްލަ ފައިދާޔާ އަމިއްލަ މަސްލަހަތު އިސް ކުރެއްވުމުގެ ބަދަލުގަ އެބޭފުޅުން ހޮވައިދެއްވި ދާއިރާތަކުގަ ތިބި ރައްޔިތުންގެ އިހްސާސްތައް ދެނެގަނެ ރައްޔިތުންނަށް ހުރި ކަންތައްތައް ފުއްދައިދެވޭތޯ ބަލަންވީ. އަޅުމެންގެ މި ހުސްވަމުން ދިޔަ ރައްޔިތުންގެ މަޖިލީހަކީ މިކަން މަދުން ފެނިގެން ދިޔަ މަޖިލީހެއް. އަބަދުވެސް ފެނިގެން ދިޔައީ މެމްބަރުން އެއް ޕާޓީން އަނެއް ޕާޓީއަށް ބަދަލުވެގެން ދިޔަ މަންޒަރު. އަބަދުވެސް ފެނިގެން ދިޔައީ ވޯޓު ލުމުގަ ވެސް ޕާޓީގެ އުސޫލާ ޚިލާފަށް ވޯޓު ލަމުން ދިޔަ މަންޒަރު ފެނިގެން ދިޔައީ. މީގަ ހިމެނެނީ ކޮންމެސް އެހެން މަސްލަހަތެއް. މީގަ ހިމެނެނީ ރައްޔިތުންގެ މަސްލަހަތެއް ނޫން. މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އަޅުމެންގެ ގާނޫނު އަސާސީގެ ވަކި ގޮތަކަށް ލިޔެފަ އޮތީ. އެހެންނަމަވެސް، ރައްޔިތުންނަށް ބޭނުންވާ ހުރިހާ ބޮޑެތި މައްސަލަތަކީ ވޯޓު ސިއްރު ކުރަންވާނެ މައްސަލަތަކެއް ނޫން. މިދިޔަ ދައުރުގަ މަސައްކަތް ކުރެވުނު ރައީސް ވަހީދު ސަރުކާރުގަ ވަޒީރުންނާ ދޭތެރޭގަ އިތުބާރު ނެތްކަމުގެ ވޯޓަކީ ސިއްރު ވޯޓަކަށް ހަދަން މަސައްކަތް ކުރެވުނު. ކީއްކުރަންތޯ ސިއްރު ކުރަންވީ؟ ވަޒީރުން އައްޔަންކޮށްފަ އެތިބެނީ، އަދި މަޖިލީހުގެ ރުހުން ވަޒީރުންނަށް ދީފަ އެތިބެނީ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން. ވަޒީރުން ގާނޫނާ ޚިލާފަށް ކަމެއް ކުރައްވަންޏާ، ނޫނީ ރައްޔިތުންގެ މަސްލަހަތު ގެއްލޭ ގޮތަކަށް ކަމެއް ކުރައްވަންޏާ، ވަޒީރުންނާ ދޭތެރޭގަ ސުވާލުކޮށް، ވަޒީރުންގެ އިތުބާރު ނެތްކަމުގެ ވޯޓް ނެގޭނެ. އެކަމަކު، ރައްޔިތުންގެ މަންދޫބުން ސިއްރު ސިއްރުން ކަންތައް ކުރަން އުޅޭ އެއްޗެއް ނޫން. ރައްޔިތުންގެ މަންދޫބުން ކުރާ ކަންތައްތަކަކީ، އެ މަންދޫބުން އިޚްތިޔާރު ކުރި، އެ މަންދޫބުން ހޮވި، ރައްޔިތުންނަށް އެނގެން، ރައްޔިތުންގެ ތާއީދު، ބޮޑު އަޣްލަބިއްޔަތު ތާއީދު އޮވެގެން ކުރާ ކަންތައްތައް. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަކު އިންތިޚާބު ކުރުމަކީ މަޖިލީހުގަ މިހާރު އޮތް ގޮތުން އަދި ގާނޫނު އަސާސީ އޮތް ގޮތުން ސިއްރު ވޯޓަކުން ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑެއް ނުދެކެން މިކީ ބޮޑު ސިއްރަކަށް ވާން ޖެހޭނެ ކަމެއް ކަމަށް. އެހެންނަމަވެސް، އޭރުގެ ތާއީދު އޮތް ގޮތަށް އެކަން އޮތީ. ސިއްރު ސިއްރުން މިކަން ކުރާކަމަށް ވަންޏާ މީގެ ތެރޭގަ ގެއްލޭނެ މަސްލަހަތުތަކެއް އުޅޭނެ. ގިނަ ރައްޔިތުން އެދޭ ގޮތަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ނޫނިޔާ އެ ރައްޔިތުން ތަމްސީލު ކުރާ މީހުން މަސައްކަތް ކުރަންވާނެ. މީ އަޅުގަނޑަކަށް ނުވިސްނޭ އެވަރު ސިއްރު ވޯޓަކަށް ވާންޖެހޭ ސަބަބެއް އޮތް ކަމެއް ކަމަށް. އެހެންނަމަވެސް، މިހާރު ގާނޫނު އަސާސީ އޮތް ގޮތަށް އެކަން ނުވާނެ ވާހަކަ ދަންނަވަނީކީ ނޫން. އެކަމް ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ހަމަ ދޭތެރެ ދޭތެރެ މިހެން ހުންނަ ބޮޑެތި މައްސަލަތައް މަޖިލީހުގެ ގަވާއިދަށް އިސްލާހު ގެނެސްގެން ސިއްރު ކުރަން ކުރެވޭ މަސައްކަތަކީ އޭގަ ނުބައި މަސްލަހަތުތަކެއް ނޫނިޔާ މަސްލަހަތު ގެއްލޭ ކަންކަމެއް ހިމެނޭ ކަންކަމެއް. އެކަންކަން ކުރައްވާ ބޭފުޅުންނާ ދޭތެރޭގަ، އެކަންކަން ކުރައްވަން މަސައްކަތް ކުރައްވާ ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުންނާ ދޭތެރޭގަ ވިސްނާވަޑައިގަންނަވަން. ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުންނަކީ ރައްޔިތުންނަށް ބޭނުންވާ ބޮޑެތި މައްސަލަތަކުގަ، ރައްޔިތުންގެ މަސްލަހަތު ހިމާޔަތްކުރަން ފާސްކުރާ ބޮޑެތި ގާނޫނުތަކުގަ، ރައްޔިތުންގެ ގިނަ ބައެއްގެ ރައުޔާ ތާއީދު އޮތްގޮތް އަބަދު ހޯއްދަވަން ޖެހޭ ބޭފުޅުން. އެބޭފުޅުންނަކީ ރައްޔިތުން ހޮވުމަށް ފަހު އަމިއްލަ ޚިޔާލުގަ މަސައްކަތް ކުރާނެ ބައެއް ނޫން. އަޅުގަނޑުމެންގެ ޕާޓީގަ މަސައްކަތް ކުރެވޭތޯ މި ބަލަނީ އެގޮތަށް. އަޅުގަނޑުމެންގެ ޕާޓީގަ ރައްޔިތުންގެ މަޖިލީހުގަ ހިމެނޭ ބޮޑެތި މައްސަލަތަކުގަ ޕާޓީގެ ޕާލަމެންޓަރީ ގްރޫޕްގެ މެމްބަރުން މިހާތަނަށް ދިޔައީ މަޝްވަރާ ކުރައްވަމުން. އަދި ޕާލަމެންޓަރީ ގްރޫޕްގެ ގިނަ މެމްބަރުން ތާއީދު ކުރައްވާ ގޮތަކަށް ކޮންމެ މައްސަލަޔަކާ ދޭތެރޭގަ ވޯޓްލާ، އެ މައްސަލަޔަކާ ދޭތެރޭގަ އަޅުގަނޑު އަމަލުކޮށްފަ ހުންނާނެ. 18 ވަނަ ރައްޔިތުން މަޖިލީހުގަވެސް މިކަން މިހެން ވާންޖެހޭނެ. އެހެން ނޫނިޔާ ރައްޔިތުންގެ މަސްލަހަތެއް ހިމާޔަތެއް ނުކުރެވޭނެ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. ވާހަކަކޮޅު ނިންމާލަމުންވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު އެދެނީ ރައްޔިތުންނަށް ހުރިހާވެސް ކުރިއެރުމެކޭ. ނައިފަރަށް ބޭނުންވާ ހުރިހާ ކަމެއް އިރާދަކުރެއްވިޔާ ހަމަޖެހިގެން ދާނެ. އަދި ހަމަ އެއާއެކީ ދިވެހިރާއްޖެއަށް އާންމުވެފަ، މުޅި ދިވެހިރާއްޖެއަށް ބޭނުންވެފަ މިހިރަ ބޮޑެތި ކަންތައްތައް ސަރުކާރުން މިދަނީ ފަހަރަކު ކަމެއް ފަހަރަކު ކަމެއް ފުއްދޭތޯ ބަލަމުން. އޭގެ ނަތީޖާ ރަނގަޅުކަމަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން މިރޭވެސް. އެ ރަނގަޅު ކަމަށް މި ދަންނަވާ ސަބަބަކީ އަޅުގަނޑުމެންނަކީ ހަމައެކަނި ވާހަކައެއް ދައްކާފަ، އެކަމެއް ހާސިލް ކުރުމަށްޓަކާ މަސައްކަތް ނުކޮށް ތިބި ބައެއް ނޫން. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭން ތެޔޮ ފެނޭތޯ މަސައްކަތް ކުރާނަމޭ ބުނީމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ތިއްބެވި ސިޔާސީ ލީޑަރުން ވިދާޅުވި، ތިމަންނަ މިޔަނިގޭގަ ހަނޑަސް ބުރިޔަށް ވެސް ވަނީމޭ. އެތަނަކުން ތެޔޮ އަރާތަނެއް ނުދެކެމޭ. އެކަމަށް އަޅުގަނޑު ދަންނަވާލާނެ އިރާދަކުރެއްވިޔާ، ހަމަ މިއަހަރުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ކަނޑުތަކުން ތެޔޮ ފެނޭތޯ މަސައްކަތް ވެސް ހަމަ ކުރާތަން ފެނިވަޑައިގަންނަވާނެ. ހަމަ އެހެންމެ ރައީސް މައުމޫން 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ މާލެއާ ހުޅުލެއާ ދޭތެރޭގަ މޫންބޭގެ ބްރިޖުން ނަމެއް ދެއްވައިގެން ބްރިޖެއް އަޅުއްވަން ވާހަކަފުޅު ދެއްކެވީމަ، ސިޔާސީ އިދިކޮޅު ޚިޔާލުގަ ތިއްބެވި ބޭފުޅުން ވިދާޅުވި ކޮން ބްރިޖެއްހޭ އެޅޭނީ. އެކަމަށް އެބޭފުޅުން ރިޔާސީ އިންތިޚާބަށް އޭގެ ފަހުން މަސައްކަތް ކުރެއްވިއިރު ބްރިޖް އަޅާ ވާހަކަ ވެސް ދެއްކެވި. މިއަދު އެބަ ސުވާލު އުފައްދަވާ، މިއަދު އެބަ ސުވާލު އުފައްދަވާ، މާލެއާ ހުޅުލެއާ ދޭތެރޭ ބްރިޖް އެޅޭނެތޯ؟ އެކަމަކު، ރައްޔިތުންގެ އިޙްސާސްތައް، އަނެއްކާ ތަނަކަށް އިޤްތިޞާދީ ގޮތުން އަންނަ ބަދަލު އެންމެ ރަނގަޅަށް ދެނެގަންނާނެ ބަޔަކީ އެތަނެއްގެ މަސައްކަތް ކުރާ މީހުން، އަދި އިޤްތިޞާދުގަ ޙަރަކާތްތެރިވާ މީހުން. ހުޅުމާލޭގެ ބިމުގެ އަގު މިއަދު އުފުލިގެން މިދަނީ ކީއްވެގެންތޯ ސުވާލު ކުރައްވާ. މީކީ އިޤްތިޞާދީ މާހިރުން ޖަވާބު ދޭން ޖެހޭ ކަމެއް ނޫން. ހުޅުމާލޭގެ އަގު މިއަދު ދެގުނަވެގެން ދާ ސަބަބަކީ، ރައްޔިތުންގެ ތެރެއިން އެ ބިން ގަތުމުގެ ޝައުގުވެރިކަން އޮންނަ މީހުންނަށް އެބަ ގަބޫލު ކުރެވޭ. އިރާދަކުރެއްވިޔާ ﷲ ރަޙްމަތާއެކީ މި ސަރުކާރުގެ 5 އަހަރު ނިމިގެން ދާއިރު، ހުޅުމާލެއަކީ ވަރުގަދަ ސިޓީއަކަށް ބަދަލުވެގެން ދާނެ ތަނެއްކަން. އަދި މާލެއާ ހުޅުމާލެއާ ގުޅާދޭނެ އެއްގޮތަކަށް ވެސް ކަނޑުދަތުރުކުރާ ލޯންޗް ފަހަރަކުންނެއް ނޫން. މާލެއާ ހުޅުމާލެއާ ހަމަ ގުޅާލަދޭނީ ހަތަރު ފުޅޮލީ ކާރުތަކާ ލޮރީތަކުގަ. އެ އިރާދަކުރެއްވިޔާ އެކަން ވެސް ވާނެ. ދެން އޮތީ މުޅި ރައްޔިތުންނަށް ބޭނުންވެގެން އަޅުމެން ކުރެވޭތޯ މިކުރާ މަސައްކަތް. ދިވެހިރާއްޖެއަކީ ސުއެޒް ކެނެލުން ފެށިގެން، ސުއެޒް ކެނެލުން ނައްޓާލައިގެން ނޫނިޔާ އެފްރިކާގެ ދެކުނު ނައްޓާލައިގެން އިރަށްދާ ހުރިހާ ބޯޓު ފަހަރު ދަތުރުކުރާ މިސްރާބު މިދަނީ ދިވެހިރާއްޖޭގެ ކަނޑުތައް ހުރަސްކޮށްފަ. އެއީ ކްރޫޒް ދަތުރުކުރާ، ކްރޫޒް ޓާމިނަލް، ކްރޫޒް ފަސެންޖަރުން ކަމުގަ ވީނަމަވެސް، އެއީ ބޮޑެތި ކާގޯ އުފުލާ ބޯޓުތަކުން ކަމުގަ ވީނަމަވެސް، އަދި އެއީ ޔޮޓް ފަހަރު ކަމުގަ ވީނަމަވެސް، ދިވެހިރާއްޖެއަކީ މިތަނުގެ މެދުގަ އޮތް ސަރަހައްދެއް. އެހެންވީމަ ދިވެހިރާއްޖޭގަ މިދެންނެވި ގޮތަށް ބައިނަލްއަގުވާމީ ބަނދަރެއް ނުހެދޭންވީ ހަމަ އެއްވެސް ސަބަބެއް ނެތް. އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖޭގަ ހަމަ ބައިނަލްއަގުވާމީ ކަނޑުގެ ބަނދަރެއް ހަދާ ދެވޭތޯ. ރައްޔިތުންނަށް ބޭނުންވެފަ ހުރި ކަންކަމުގަ ރައްޔިތުންނަށް އުއްމީދުތަކެއް ގެނެސްދިނުމަށް ވެރިޔަކަށް ހުންނަ މީހަކު ނޫނީ އެމީހަކު ތަމްސީލުކުރާ ޕާޓީއަކުން އެކަންކަމާ ދޭތެރޭ ހުވަފެނެއް ދުށުމަކީ ކުށަކަށް ވާކަމަށް ވަންޏާ އަޅުގަނޑު މިހިރީ ވަރަށް ބޮޑެތި ކުށްތަކަކުން ކުށްވެރިވެފަ. އަޅުގަނޑު މިކުރާ މަސައްކަތަކީ މިދެންނެވި ކަހަލަ އެތައް ހުވަފެނަކުން ރައްޔިތުން ބޭނުންވާ ހިސާބަށް ދިވެހިރާއްޖެ ގެންގޮސްދިނުން. އަދި އޭގެ ނަތީޖާއަކީ އިރާދަކުރެއްވިޔާ ﷲ ރަޙްމަތާއެކީ ވެގެން ދާނީ، މިއަދު އަޅުގަނޑުމެންގެ ޖީބަށް މި ވަންނަ އާމްދަނީ 5000 ޑޮލަރުން 12,000 ޑޮލަރަށް އުފުލިގެން ދިޔުން. އެއީ ނޫންތޯ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ބޭނުންވާ ކަމެއް؟ އެއީ ނޫންތޯ ނައިފަރުގެ ޒުވާނުން ބޭނުންފުޅުވާ ކަމެއް؟ އެކަންކަން ކުރެވޭ ކަމަށް ވަންޏާ، ނައިފަރަށް ބޭނުންވާ ކުދިކުދި ކަންތައްތައް ނައިފަރުގެ ރައްޔިތުންގެ ފަރާތުން ވެސް ކުރުމުގެ މާލީ ޤާބިލުކަން ރައްޔިތުންގެ ހުންނާނެ. އަދި ސަރުކާރަށް އެވަރުގެ އާބާދީއެއް، އެވަރުގެ އާމްދަނީއެއް ވަންނަ އާބާދީއެއް ދިވެހި ދައުލަތުގަ އޮތްކަމަށް ވަންޏާ، ދިވެހި ދައުލަތުގެ ޚަޒާނާއަކީ މިއަދުގެ ޚަޒާނާގެ ތިން ގުނައަށްވުރެ ތަނަވަސް ޚަޒާނާއަކަށް ވެގެން ދާނެ. އެހެންވީމަ ނައިފަރަށް ފާދިއްޕޮޅަށް ހަމަ އަންނާނީ މަގާ ބަނދަރާ އެކަންޏެއް ނޫން ދެއްތޯ؟ އެއަށްވުރެ މާބޮޑެތި ކަންތައް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ވިސްނުމުގަ ނައިފަރަށާ ފާދިއްޕޮޅަށް އެބަހުރި. ހަމަ އެއާއެކީ މުޅި ދިވެހިރާއްޖެ އިރާދަކުރެއްވިއްޔާ މިކަހަލަ އެތައް ކަމެއް ކޮށްދޭނެ، ކޮށްދެވުމުގެ އުއްމީދަކީ އަޅުގަނޑު ކުރާ އުއްމީދު، އަދި އަޅުގަނޑު ޕާޓީން ވެސް ކުރާ އުއްމީދު. އެހެންވީމަ އަޅުގަނޑުގެ މި މަސައްކަތުގަ ސިޔާސީ ފިކުރު ކޮންމެ ކުލައެއްގަ ހުއްޓަސް އަޅުގަނޑު ދަންނަވާނެ ހަމަ ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަންނަވާށޭ. މަޖިލީހުގެ ތެރޭގަ މިކުރެވޭ މަސައްކަތުގަވެސް އެކި ފިކުރުގަ، އެކި ޕާޓީގެ ޓިކެޓުގަ ހޮވިވަޑައިގެންފަ ތިއްބެވި ބޭފުޅުން ވެސް ރައްޔިތުންނަށް މުޅި ރާއްޖެއަށް ބޭނުންވާ ތަރައްގީ ގެނެވުމަށް ހޯދަން ބޭނުންވާ ފައިސާ ހޯދުމުގަ ސަރުކާރަށް ދަތި ނުކުރައްވާ. އަދި ދިވެހިރާއްޖޭގެ އަމާންކަން ގާއިމް ކުރުމަށްޓަކާ މިކުރާ މަސައްކަތުގަ ހުރަސް ނާޅުއްވާ. ދިވެހިރާއްޖެއިން ހައްގު ބަސް ބުނަން ބައިނަލްއަގްވާމީ މައިދާނުގަ ކުރަންޖެހޭ މަސައްކަތުގަ ނޫނެކޭ ވިދާޅު ނުވޭ. ދިވެހިރާއްޖޭ ޓޫރިސްޓުން ގެންނަން މިކުރާ މަސައްކަތުގަ ބޮއިކޮޓް ކުރާ ވާހަކަ ނުދައްކަވާ. ދިވެހިރާއްޖޭގެ އަމާންކަމެއް ނެތޭ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމެއް ނެތޭ ވިދާޅުވާ ވާހަކަތައް އަޑު ނާއްސަވާ. ދިވެހިރާއްޖެއަށްވުރެން ވަކިން ބޮޑަށް މިނިވަންކަން އޮތް ތަނެއް ނޯންނާނެ. އިހަށްދުވަހު އަޅުގަނޑު މި ފާހަގަކުރީ ނޫސްވެރިކަމުގެ ދުވަސް. މިއަދުގެ ސަރުކާރުގަ ނޫސްވެރިންނަށް މިދޭ މިނިވަންކަން ކޮންމެ ހިސާބަކަށް ނޫސްވެރިން ގެންދެވި ނަމަވެސް، އަޅުގަނޑުގެ ސަރުކާރަކުން ނޫސްވެރިންނާ ދޭތެރޭ ފިޔަވަޅެއް ނާޅާނެ. މިހާރުވެސް އެކި ނިއުސްތަކުގަޔާ އެކި ޓީވީ ސްޓޭޝަންތަކުގަ އެކި ވަރުގެ ވާހަކަ އެއޮތް ދައްކަމުން ގެންދަނީ. އަދި ސަރުކާރަށް ރައްދުކޮށް، ސަރުކާރުގަ ތިބި މަސްއޫލުވެރިންނަށް ރައްދުކޮށް، އެކި އެކި ބޮޑެތި ކުށްތައް ކޮށްފަ ތިބި މީހުންނަކީ ސަރުކާރުގަ ތިބި ބައެއް ކަމުގަވެސް ބުނަމުން އެ ގެންދަނީ. އަޅުގަނޑުމެން ނޯންނާނެ މިކަހަލަ މައްސަލައެއް ކޯޓަކަށް ހުށަހަޅާފަކެއް. އަޅުގަނޑުމެން ނޯންނާނެ މިކަހަލަ މައްސަލައެއް އޭސީސީއަށް ހުށަހަޅާފަކެއް. އެހެންވީމަ ނޫސްވެރިކަމުގެ މިނިވަންކަން ވެސް ދުވަހަކު ދިވެހިން ނުދެކޭވަރަށް، ނޫނިޔާ ނޫސްވެރިން ދުވަހަކު ނުދެކޭވަރަށް ދިވެހިރާއްޖޭގަ އޮންނާނެ. މި ސަރުކާރުގަ އޮންނާނެ. މި ސަރުކާރަކަށް އެހާ ބޮޑު މައްސަލައެއް ނޫން، ސަރުކާރުން ކުރާ ކަންކަމަށް ފާޑު ކިޔުން އެއީކީ. މި ސަރުކާރަކަށް މައްސަލައަކަށް ނުވޭ، އަޅުގަނޑަކަށް މައްސަލައެއް ނުވޭ. އަޅުގަނޑުގެ ޒާތާ ބެހޭގޮތުން، އަޅުގަނޑުގެ ޝަޚްޞަކާ ބެހޭގޮތުން ވާހަކަ ދެއްކުމެއް. އެހެން ކީއްވެގެންތޯ ނޫސްވެރިކަމަށް މިނިވަންކަން ނޯންނާނެ؟ އެހެންވީމަ ދިވެހިރާއްޖޭގެ މިނިވަންކަން ނެތިގެން، އަދި އިނގިރޭސިވިލާތުގެ ބަޔަކު އެސައިލަމް ހޯދަން މަސައްކަތް ކުރިޔަސް އެއީކީ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމެއް ނޫން. ދިވެހިރާއްޖޭގެ ހިޔާވަހިކަމުން އެމީހުން ދުރަށް ދާން ބޭނުން ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ދަންނަވާނެ މަރުޙަބާއޭ، އެހެން ތަނަކަށް ވަޑައިނުވާށޭ. އެކަމު ދިވެހިރާއްޖެ އެނބުރި އަންނަން ބޭނުން ކަމަށް ވަންޏާ ދެން ވެސް ދަންނަވާނެ މަރުޙަބާއޭ، ދިވެހިރާއްޖެ ވަޑައިނުވާށޭ. ދިވެއްސަކަށް ވީތީ ޚިދުމަތް ކުރުމަކީ ދިވެއްސަކަށް ލިބޭ އެންމެ ބޮޑު ޝަރަފް. ރާއްޖެ ދޫކޮށްލާފަ ދިއުމަކީ ރާއްޖެއަށް ވެވޭ އެންމެ ބޮޑު ޣައްދާރީ ވުން އެއީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.